ខ្ញុំព្រះករុណាសូមនមស្ការចំពោះព្រះភគវន្តមនីអរហង្គសម្មាសម្ពុទ្ធព្រះដ៏មានព្រះភិជាម្ចាស់និងសូមនមស្ការចំពោះដល់ព្រះធម៌ទាំង 84,000 ព្រះធម៌ខណ្ឌដែលជាគូជាច្បាប់សម្រាប់សត្វនិកោទាំងឡាយដែលប្រណិប័តទៅទៅកាន់ព្រះនិព្វានដូចជាប្រងដែរនឹងសូមនមស្ការចំពោះដល់ព្រះសង្ឃទាំងពីរគណៈគឺសមតិសង្ឃនិងព្រះអរិយសង្ឃដោយសេចក្តីគោរពសពអន្តរាយាបិនិវរណដ្ឋានដោយអំណាចនៃកិរិយាការតាំងបតនមស្ការមកបណេះមោះមីភ័យអសង្ឃអន្តរលំបាកដោយយាវេទនាទាំងឡាយក៏ចូលឲ្យបោវាជៀសចេញចាកឆ្ងាយអំពីបតីទឹកចិត្តនិងបតីនឹងទឹកចិត្តប្រគុណម្ចាស់ញាតិយូជាពុទ្ធបរិស័ទទាំងអស់សេរីសួស្តីជ័យមង្គលវិបុលសុខគ្រប់ប្រការចូលចម្រើនចូលកើនកើតមានដល់ប្រគុណម្ចាស់ញាតិយូពុទ្ធបរិស័ទទាំងអស់គ្រប់ពេលវេលាកំបីអខានឡើយឥតោវរង្គធម្មទីសណង្គទីសេសាមៈដំណោតរងពីការតាំងបទនមស្ការដោយសង្ខេបថ្លីទៅក្នុងឱកាសនេះបុណ្យដែលបានប្រារព្ធឡើងនៅក្នុងវិហារគៀនេះគឺជាបុណ្យកឋិនទានហើយចឹងតម្រូវត្រូវនឹងការសម្ដែងធម៌ទេសនាខ្ញុំគណៈអាត្មានិមន្តមកអំពីឆ្ងាយដែរនិមន្តមកអំពីវត្តបបតកោដារាមហៅវត្តកំពូលភ្នំជាកាច់អញ្ចឹងទីដល់យោទៅតាមវត្តរបស់ខ្ញុំកណាថ្មឯណោះក៏ពោះគេហៅថាស្រុកភ្នំមកយោហើយខ្ញុំកណានោះក៏មានធំជាងគួងលើក្រែល្ងាចនេះក៏ពោះជាងទៀតបើលើទាំងអស់ឲ្យចិត្តដាក់យ៉ាងអេលើខ្លួនឯងបាននៃថាមហាទេជាអ្នកចាំសួរនៅបញ្ហាកម្មផ្សេងៗទៅដល់ប្រគុណម្ចាស់ដែលគួងនៅខាងត្រាំដៃនៃខ្ញុំកណាអញ្ចឹងប្រគុណម្ចាស់និមន្តមកអំពីវត្តបទុមវតីអញ្ចឹងដោយស្រុកកំណើតប្រគុណម្ចាស់នៅទីនេះតែម្ដងកន្លែងនេះប្រហែលជាស្រុកតលាបើអញ្ចឹងទេដោយសារតែកន្លែងនៅនោះក៏ទៀបជាងហើយក្រែទេសនាល្ងាចនេះក៏ទៀបជាងទៅទៀតតាងងារឲ្យជាអនុថែឬក៏ជាវិសាច់ចកភេជាអ្នកចាំឆ្លើយឲ្យតែខ្ញុំកណាឆ្ងល់តណាសួរទាំងអស់អញ្ចឹងទីការតាំងនាមឲ្យជាអនុថែឬក៏ជាអ្នកចាំឆ្លើយអញ្ចឹងប្រគុណម្ចាស់ព្រមល្មមទទួលដែរឬក៏យ៉ាងណាបើសិនណាជាព្រមឬមិនព្រមក៏សូមបញ្ចេញថេរដីកាបើព្រមឆ្លើយថាព្រមបើមិនព្រមទីក៏ឆ្លើយថាព្រមដែរសូមវិសាជនីតសវចនង ហង សត្វា លឺហើយសូសៀងស្នៀងពវាចា ថ្លាថ្លែងចាត់ចែង ភិរៈជាអ្នកសំដែងព្រះធម៌ក្នុងឱកាសនេះ ឲ្យខ្ញុំបកករណាជាអ្នកឆ្លើយ ប្រគេនដល់ប្រគុណម្ចាស់ញាតិញោមជាពុទ្ធបរិស័ទទាំងអស់ដែរខ្ញុំបកករណាអាត្មាក្នុងថ្ងៃនេះក៏ជាអ្នកផ្ដើមបន់ដែរព្រោះមិនគួរណាទេខ្លួនឯងដូចជាកបិតចិត្តដងឯងទេប៉ុន្តែដោយសារសំណងពយ៉ាងទទូចពីញោមញោមដែលនៅសហរដ្ឋអាមេរិកជាពិសេសញោមដែលជាអ្នកផ្ដើមបន់ដ៏ធំមួយដែរគឺឧបត្ថម្ភយ៉ាងសម្បើមក្នុងកម្មវិធីបន់នេះឲ្យមានឱឡារឹកកក្រឹកកក្រែងនោះគឺញោមឧបាសិកាសានលេងគាត់បានតស៊ូជីឡានមកណាត់ជីម៉ូតូមកណាត់ដើរមកណាត់តទៅដល់ហើយគាត់បានចំណាយដើមទុនធនធានផងពេលវេលាផងកម្លាំងនឿយហត់ផងមកធ្វើជាបន់កថានេះមានជារបស់របរនឹងសម្រាប់ធ្វើទៀនខ្លះដល់សាមណៈដល់សិស្សសាសានុសិស្សអីទៀតផងនោះអញ្ចឹងគាត់សំណងពចង់ឲ្យអាត្មានឹងបានទេហើយមិនមែនតែគាត់ទេញោមដតីនឹងដែលបានផ្ញើចិត្តវិការមកចូលរួមបុណ្យកឋិននឹងក៏សំណងពអញ្ចឹងដែរថាគាត់មិនបានមកចូលរួមទេសុំឲ្យអាត្មានឹងបានទេដើម្បីជាប់
ชื่อรูปเพียบนั่งยืนแต่ปังฮันดอกกอดทองอะไรเนี่ยเคยทำประกันมาจากนิมนต์มาจราอ้อมจองนิมนต์อ้อมดตีดตีดักได้ปัญญาละบองนิมนต์มาตรวจเตอร์ขมิ้นอ้อมน้าพร้อมจะตัวซ้อเวลเตอร์เวลเมาคลุนไอ้จะได้เลยประกันมาจากทำพร้อมฉลาดทำพร้อมบุ๋มพร้อมติ๊กก็ฉลาดทำพร้อมได้ไอ้เจ้าบักยมกันนาทำพร้อมมาหมัดนั่งดังทำพร้อมมวยหน้าพร้อมมันจะตัวหรือก็ยังน่ะไงเนี่ยแกขยมกันนะไปเตี๊ยบแม่นปันวิเรียงกันลิบเชียงแกข้างนอกก็ตามมือถ้าเดือดเรียงทำไมสะอาดไอ้แกข้างนอกกรอนตะเรียงขปูที่ปันวิเรียงจ้าป่าจินเลวอาจารย์เรียบนึงเรียบตามอายุทำมองแกจ้าประคนมาจ้าแดมินตัดเทียมหมกประแพะนั่งจ้าตามนั่งได้ไอ้เจ้าเรียบแกจ้าเบิ้งยีปีอองกระเรียวิ่งข้างกันนายเนี่ยเมียนชราเชียงดอลตะบุญปันอองกระยะข้างนอกตะปีเทปันดมิตรโดยทะเนียเมียดโดยประคนมาจ้าในขังเลือได้บ้านช่วยเลือกำลังจัดขนมกาสมดายท้อรอไงเย็นยุมในขนมสกนี้เมียนมาหกซอดแต่ชงันชงันบะทามาจูตะกูนมาจูตะเกียดตะเครื่องกากระเพรากระชายไอเทปไปจิลบอกซอดOriginal ปัญหาตลอดในพนมเป็นดีสอดได้ปัญหาธรรมานี่เปรียบโดยสโลมาชูตะกุนบังตุมปุ่นแบบสโลประมาณหัดได้จำชั้นจำหัดปีพวกตะบังตุมปุ่นนั่งวิจิมินชีชิตละอ้อนั่งละอ้อจองจุลจังเงียดโยมป่าไอเจียพลายแต่จะให้ปีพวกทักสำลอนั่งเวิมเซาชงานประมาณนี่ไอ้จังสังคมประกันมาจ้าในเลือกกระปูพนมนั่งไงนิมนต์มาสมได้ท้อปันขยมกันนานั่งแจก็เหมือนอ้อแจขังแน่ขวักขังนอกผมใบเมินบุญป้อนก็แจเหมือนกรุบจังที่ไอ้บิชลอยเตอร์ก็เหมือนแวงได้คล้ายท้อแจตีจังละมังจำลอยชลอยเตอร์บัดสันจิตขวักเมตตาช่วยปั่มปิงบัดสันจิตเลือเมตตาช่วยดอกจันบาสันจิตลอยข้อเมตตาช่วยกายไอ้บุจามมันจะบาสเปกสเปอร์เทวีประกันตะเวงตั้งหลังอีกอดตกอยู่เวมุนเวกทันทีขยมประกาศนาก็สมคันไตปนัยภัยอดตุสันดาวอมปีประกาศนาครบปองได้เมียนเปรียวตะเมียนในขนองตีนี้จากอธิกาวัดหรือใส่สร้อหายประตอบมาตีนนั่งประกันมาจ้านิมนต์เมาปีศาจรอดอามฤกมาทั่วบ่อนกระทันนี่ไอ้ประกันมาจ้าได้เนื้อขังสะดำเบิ่งยีปีศาจตบแผลวิ่งมันจันโกนจันประมาณนี้คือประกันมาจ้านิมนต์เมาปีวัดแก่ตอดดอมเนื้อสระสางขาดกันดาวไอ้ประกันมาจ้าขังนอกประตอบตีนนอกเจ็บปอเรียงปอเลืองนั่งเองประกันมาจ้าประชาอัติกาวัดจำปาสัวสดายอันลงตรีนักน้องสระกระปงเลี้ยวไอ้ปลายจะประกันปีอองจะปอเรียนสะกอมสะกอมเนาะนิมนต์มาปีค้างกระปงจามข้างสระไม่หมดจังยังเคยทำประกันมาจ้าจำร้องอองต่างอ้อก่อนแต่เนิ่นปนไออองจำร้องปนนบุญนิมนต์ลางมาต่างอ้อนั่งจำร้องต่างอ้อนั่งเองจังขยมประกาศนาก็ทลายหนึ่งนอกคนหนึ่งสมคันไตอย่าภัยตู้ไกรโลยจำลาวฉลาวเตอร์ลือลู่ต่อข้อชกอมชกองได้เหมือนบ้านเตรียมตุกอมปีประกันมาจ้าสมเอากาปีอาญาเธอแดนได้เหมือนไตรเมภูมิเมคมกรมจำนุ่มกรมจมตุกสังกัดบาลัดสก๊อตสันเดสก๊อตกองฉลองปุริเสนาอยู่เทียนลูกครูเนี่ยครูลงในโยสลาเนยิกากวัยบันดัตอาทะกาวัตนิสัตปัญญวอนกรุบจวนกรุบธนะตังปิตีเปรียงรีบดอลธนะคั่วอายอดอมเนอักญาโลกจุมเตียวโลกโลกไทรมันไตรริชกาตลากองไซสถานกองสุลชมูลกองไซถกายกองสีสมัยสมียนประเทศมันตีในโยจึกในโยจุเนลุเจเนตเตงโจเนปโมลปะซีตาชีโดนชีอยู่เวนรีอยู่เวชนเนี่ยนิพนเนี่ยกับสายต่างอ้อสันดาวเปล่าปนัยพ้องเติบอาจสำได้บ้านประกันมาจ่าโดยจำร้านสนมโป้เมียนปนเน่บ่าวประกันมาจ่าอนุครัวยมกนาสำได้จมุยไอ้บุญมันอนุครัวเต้ในเมียนอองดตีสกัวชราสมนิมนต์ชีพสาธุ
จริยปะอนุไทยจันยัดยุมพุทธบริษัทบางเลือยเทระเดกาอนุไทยทับเริ่มไอเจ็ดไอจังตีมนังเพิ่มนังลูกสมทางไตอภัยอบตุนังทาสมนูนาเจก็ชล้อยมันเจก็ชล้อยหรือเจนังอบชงอเลยดอนละปีอนุไทยทักไลนามันเจก็ชล้อยแดสมานไปชล้อยตามระเบียบมันเจดังไออนุไทยทักชล้อยทักอบเจตีไอ้จังเบียนตัวบ่าไอ้ไอ้จังที่เขี่ยมกนาอาหนุกรวยประเตียนโฟจังไรด้วยอนุไทยปานสมบัยมันจังเจียงกาสมใดในปทอติสนานังนังอายตระประตบานบนแดบานปรารูปลางนักน้องวิเลียเกรียนนี่คือเจียบบนกัทธันนาเตียนไอ้จังบนกัทธันนาเตียนกัทธันนาเตียนนังบานในทายางใบดาอนุไทยโสมารัตนีบนแดกให้สบองสบายใจจีโปยอตะวีถวายประกินดอยพิโคซองจำภาษาในขนมอาวาสนามุ้ยบนหนังไอ้ชั่วโมทับบนกับท่านตีนบานในทักเกดังให้สบองสบายใจจีโปยอตะประกินภาษาในกงจำภาษามันนักขนมอาวาสนาในมุ้ยนึกผลตัวปีกาประวารณาจำภาษารวยหายเนี่ยหายทับบนกับท่านนักยมกันนัทหลอกเขินปนังสมนิมนต์จีบสาธุจีบใบอนุไทยไอ้จังตีตาบนกัทันเตียนนักการมาตั้งปีสมัยนาได้อนุทายสมวิสัยเจริญกาตั้งจะปีสมัยโบราณมาแล้วสมนิมนต์ชีพกาตั้งปีสมัยโบราณโอ้ยสมัยโบราณนุประมาณชนะมาเรย์ชนะปีเรย์ชนะมาปวนชนะหรือก็มาเรียนชนะอนุทายสมรัตเรียชลอยปีปวนชนะเชียงมาหายสมนิมนต์ชีพปีปวนชนามเชียงมือปีปวนชนามเชียงมาหายนั่งปีปวนเชียงนั่งปีปวนเชียงประมาณเตืออนุไทยสมรัตนีปะหายจะปีปวนพรำร้อยชนามเชียงสอบไงในปีปวนพรำร้อยสายสับพรำสายสับบุญไอ้สายสับบุญบ่ยิงกัดมือเตือหยิบโยมไม้พุทธศักราชก็ลองเตือปีปวนพรำร้อยห้าสบูนไอ้เบอร์ก็ลองเตยปีปอนปรามรอยห้าสบูนป้องบานตราล้างบานดอกบูนชนะบานป้องปัญญากระทันไอ้จังโยปีปอนปรามรอยห้าสบใบดอกนังดอกบูนเจงเตยคือเงาไอ้สมนิมนต์จีบสาธุจีบบานุไทยกับปัญญาเพียงกันนั้นเลยชงอลติธาตากระทันนังไอ้เนี่ยนาเนี่ยทูมุนกี้อนุทายโสมารัตนีมนุโสมนิมนต์ชีพอ๋อมนุเนี่ยทูมุนกี้ขยมกระไดชงอดีได้กีดังไอ้กีธาตุมนุเนี่ยทูไอ้ก็ปั้นมนุน้องมนุน้องชั่วไอ้ตาดาอนุทายโสมวิสัยชนีบ่อปิดประกันมาจ้าเนี่ยทูกระทันมุนกี้นั่นคือมนุเฮ้ยมนุษย์นึ่งไอ้ชั่วหาวท่าประบาดประเสนาติเก่าสั่งถ้าบัดท่ากับท่านนี่การตั้งแต่ปีสมัยโบราณนึกยมประกาศนานึกจองเบาสายประกินตั้งปัญธาเคยโลประกุลมาจากเบาสายคลุนฟ้องบ้านที่มันจองเบาสายเปี่ยท่ากับท่านกับท่านนึกเมาปีกับท่าเพี้ยนนึกอินเนปใจกับท่านกับท่านนี่บ่เก็บแปรแต่ตามขบวนประไตรใบดอกกิเปรธารวบรวมจองตกเกลียตกเนื้ออันในซองหรือกระทารวบรวมเนื้อรูปท้อนนังเนียมท้อบาลีในขนมปตรายใบดอกท่าเตสัญญ์วัฒน์เมียนังสังกโหสมัยวิโยเนียมมังเนียมกรรมมังเนียมทายังในรถเตเชียนยันยังอภิเลี่ยเป้าเยติเตียงกัตนังเกธาสเพวทอดต่างลายการลางตั้งกับปีผีเข้าซองจำภาษารู้ใจเมียนกาปวารณาจอบตั้งปีพิธีกราบกรองพิธีปันตุอัตถานวิกับต่างอ้อรอโฮดดอนเปอร์เดตราทูชมูฮาอุมเปอร์เดตราทูต่างอ้อนังจิรูปทอคลาจินีมาทอคลาเกฮาวทักกะทันรีไอเปียทักกะทันในเตี๊ยสาวไกรมันจะบานล้ออัฐกะทานตรงปัญโยเตี๊ยทายเยสุรูปปาตีสุสเตกะเทนังเนียเมียเตสังหาวเตสมาวเทียนนมิไซเพียวูกาณาบรูปทอนนังเนียมทอนจังลายรูปรวมจุมเคลียกาณาคือสบองสบายใจจิโปและบองมือเคยห้อยจับบ้านปอดเท้าเสียบงายบ้านไอเนียมทอนนังปลายโลกเศร้าปลายโลกคราลเครื่องอัฐทานปันตุวิกับนังอานิซอง
ยังมือมันเคยแน่ไอ้จังตอนละปีนึงรวมคณีบ่มีนแต่จะโปโลกมันโซดก็มันลางเชี่ยกระทันก็ปั้นนะบ่โลกโซดนึงแปะกระดาลไงขนมปะเฮียนึงปั้นออดมีนจะโปซอกก็มันลางเชี่ยกระทันการรวบรวมอย่างนี้บาแวนยาจีบาลัยตะวิ้งเกฮาวทักกระทะเทียดอินะปะใจเกแปรทะโปลสะสาเกระยาโปลสะสาปีปรัวฝองสะสาบอนดะเตยดะเตยนึงฝองเกมาซอมอนุญาตปั้นนะกระทันฝองอนุญาตไอ้ไอ้จังสะสาวถ้าบ้านอานิสองตังเนี่ยถือพ้องตังเนี่ยตัวพ้องมวยตีดพ้องสำแดงเบิร์นยีไปติดตามเพียรซาบาลัยวิ่งสำแดงถ้ารวนเนื้อบานดาวครองเมียนในถ้ามันงี้การล้างบานเต้เป็นเมียนคายเมียนกาลเมียนระดับฉบานล้อกะทะเตะกะเชนเนี่ยจีเวะเตะเตะจีกะเทนาวรกเข้าสะเพียเวะรวนเนื้อบานดาวกำร้อโลกฮาวถ้ากระทันเปรียบด้วยจีเชื่อสนังได้เก็บบอกเตือนหนึ่งได้เป็นมันงี้ดอกบาติปลายติดตามอัตเมนสิกได้ปีย่างกิทาชอบชวนหนึ่งทัดเทหรือกันยอพร้อมชอบชวนทัดเทเทระเทเนี่ยจิกะเทนังสุเพียแวดทัดเทหาสกทันกันยอพร้อมคือกันยอกในอานิสองเสียงพรำปัญจะอานิสังเซอานิทะกอนตั้งอัตถวากะทะเตสังกันหาเตเตจิกะเทนังสุเพียแวดได้จองตุกเครียตุกในอานิสองเสียงพรำนั่งมันเอาจัดชายบัดบองตึงโดยประกาศเตสุเพียแวดโนไอเกหาสกทันจำเปียธากทันนั่งแหวนเบิ้งยีปิศาสนาประกอบกาสปะเว้นเปียธากทันมนุเนทเวมนเกนะโยมเนทเวมนเกจะนอนน้องชโมธากทันเมนุปน้องชโมกทันนะเมนุปไอ้เทวเตียนกทันนั่งทวายฝังโยจิโปจะทวายฝังซ่อมทวายกุมฝังสมดักชโมบอนฝังไอ้พยมฝังชโมกทันเนทเวทวายจิโปมนเกเบิ้งจังซ่อมไอ้เกี่ยหายบอนนั่งทับบอนกทันมองเต้เกี่ยก็หายทับบอนกทันตามนั่งศาสนาประกอบกาสปะศาสนาประพุทธยืนนี่เปียธากทันเนี่ยบตามเสพระบรมครูกายสัมธาสัมดาวจะเลยเชื่อสดังคือเชื่อบุญดำได้เก็บบอกชั่วไอ้ตั้งสำรับเตียนจีโป้ได้เก็บดับบุญชงดำใบเดจีโป้กิตาพิธีเดลไฮกันนัดมาให้เก็บเดจีโป้นั่งดาวเชื่อนั่งบนนั่งแก้วถ้าบนกทันนะดาวจะเกิดมือแมนแตนตื้อตื้อตามนิยมมันได้ได้ยืนคืนสดไงคือพิธีบนได้เก็บหายสบองสบายใจจีโป้ประกันประตองนั่งไงไอ้เนี่ยได้ทูลมนเกนังไอ้กาเนาะป้องบานตราดังดอกบุญชนะอยู่ดอกบุญภาษามันแม่นในเปียเกธาในขนมปัจฉมมาปูธิกาบานในถากาลกระดาลตีมาชมมาปูธิกาเราปีภาษาปีดอกประมวยเตอร์หัวนานาทักทันนั่งขนมระเวียงมาชมมาปูธิกาในนุกินเยสมานี่ตามกาปเตอร์ดังดาวกตกูสราจิโรเตอร์ป้องตราดังบานดอกบุญชนะคือในจ้องในปฐมมาปูธิกาไอเนี่ยทูมนเกนั้นคือประเซนติกาซอลนาองมาจ้าสมชีสาธุเชียปานุไทยดังตังปีบาบาทประเซนติกาซอลเนี่ยทูมนกีไอดังตังปีประวัติกระทันนั่งติดสกอลละหูตาตากระทันตาติดตากระทันได้ประกินสมปวดดาวบาปรายสมชมัวทัดดาชมัวชมัวชมัวบนกระทันไอ้ละหดมาดานลูกสกอลละหดตาดาชื่อสดังเดือดไอ้แจงเพียมกระนาสนับปานายปีรัวหายโจเจ็ดได้อนุถ่ายกับปั้นนักเพียมกระนาโดยชอบเดือดถ้าทนายคางอุปาสอุปาสิกาตีอายุตีกาตึกิทุกกระทันไอ้เจ้าเจ้านายคางเนี่ยบูเนี่ยเพชรจะบีเข้าซองอองซามันเองนั่งตาทุกกระทันบานได้หรือมันบานหายปัสสนาจิตทูปานเนี่ยนาเนี่ยทูมุนกีออกนาเนี่ยทูมุนกีโซมารัตนีบ่อปัดพระองค์โดยจำรานกาณาได้ประสัมปุตตรงอนุญาตกทันเพลียมเตือนโนประเซนติกาวสอนกทูปองก็ตรงสำแดงสะสาปีอานิสองนั่งทางกาได้พระองค์กาจินระยะชีวะคำสอนตุรกุฎดักนอมกีทูกทันนั่งก็ปานอานิสองจราหน้าก่อนแต่เนี่ยมาดักนอมนั่งมาช่วยจัดใจกีไอปองสำแดงเรื่องราวนั่งจอกตื้อก็ปองตรงสำแดงเกียธาเปียมุยได้สำแดงธาเย็นเนี่ยเกณฑ์เจตีเวนเวียมนุสเซนเวียปัญจานังสหกรรมิกานังอัญญตเรนเนตนังตีเตท่านเนี่ยได้ทูลกับท่านนี้ป้องอนุญาตตีวดาก็ทูลบ้านมนุก็ทูลบ้านสหแถมมัดแตงพรำคือผีเข้าผีเข้าในอุบาสกอุบาสิการุษามในรักษามในไรนั่งก็ทูลบ้าน
ไอ้จังพองอันนี้อนุญาตแม่นท่าโดยเนี่ยคลากิริคนได้ลูกซองถือกระทันนะไม่ประซองกิมเอาถือบอมนี่ตกเอาเยตาเนี่ยถือตอนตายกระทันนี่พองอนุญาตเอาถือโดยเปี้ยโดยชนะจะดามจังเต้อดอลละจอบเต้อยู่มาเนี่ยระเตะแทงกุยสะดับทอแต่นั้นอ่ะเงือบลางเมาสมองยีกระทันนังบานอนิซองจานยางนังหอยปปุทธาพิโคซองก็อาจถือบานได้บ่ายจังอันเชียพิโคซองได้ตัวกระทันมวยสั้นบานลูกเงือบลางเต้อตัวประบุญอยู่มาอยู่มาถือกระทันมวยปปุทธสมได้ถ้าบานอนิซองจานนะโยมเย็ดลูกนั่งก็นอนขณีโจลติดมันเนี้ยอันติดมันเนี้ยเธอบานจีกระทันมุ้ยดังไห้โยตะเวียนผีเวียประเคนตอนผีเข่าซ้องขนองอ่ะว่ามุ้ยตีบานเมียนเปี้ยเกิดแต่สาวกระกรึกขนองตาโนผีเข่าซ้องแต่สาวทะยีนี่เด็กแก่ไทยต้องเจ๊นะโนดักนอนโยมเย็ดเธอกระทันบานบานปองเลิกเรื่องมาสมดายตีขนองกาปองการจีสัตย์ปนิมแจกกับบารมีแจกกับปอตราติริจโนบานเธอกระทันดอกจ้าเอาการจิตสัตย์การจิตเทวดาการจิตมนุษย์บริบูรณ์โดยตรัสสมบัติดาวิหารเมาปิดดักนอมนึ่งเถื่อกระทันโคลนไอขนมการเนาะไอจำเตอร์บ้านกีสซาคุณเวมีดจวบขนมวินัยเมาจำเตอร์บ้านผีเข่าซองนึ่งก่อแจ้เถื่อกระทันได้ก่อนแต้มเหม็นผีเข่าซองเถื่อโคลนไอกราบร้องโคลนไอตีบ้านผีเข่าซองในวัดชื่อกัดบาพนมเตอร์เถื่อหายมาวัดขนาวบ้านบ้านแม่นหายแต่เชื่อกัดโคลนไอ้แต่ได้ไอ้กราลครองอดบานทีจันได้เบื่อหายโจลเชื่อกัดแต่ได้บัดกราลครองไอ้อดอ่านในซองกับท่านนงเต้บานแต่อ่านในซองบนกับท่านในแนวเวงไอ้จังปีเข่าซองไอ้ทัวกับท่านบานปันแต่เหมือนแม่นทัวโยโคลนไอ้ดักเต้ซองวัดดตีไอ้จังปนีระแต่ไทยเนี่ยทัวมุนกี้เมื่อปันได้จิตประกันจองดังแต่ชายมือขนองสุดเพิ่งสมนิมนต์จีบสาธุจีบไตสั้นจำตลอดตัวเองจำมือไอ้จังตีอนุทายปรองเอาติชัยมือหรือแต่เราทำไมได้ตาหายติชัยนาตวนพยมกันนาชงอดีได้ชงอทากระทันนั้นหรือตาหรือตาติดขัดไปกระทันนั้นปลายปลายนั้นปลายเรียบไม่ยอมขายปลายกระดอยตาไว้กระดายโซมาตรีปลายกระทันนั้นเวจิตีนปลายพลายนั่งตรองทาพลายปีเตียนดตีนั่งคือเวียนเหมือนโดดเคลียบเจมวยนั่งเตียนดตีแต่นั่งไอ้เด็กแก่แต่พลายสมนิมนต์จีบอ๋อพลายบานนี้ทำมันโดดเฮ้ยมันโดดนั่งมันโดดนั่งว่าเข้าเคลียบตรองกลายนาแต่อนุทัยสอนนมอดทำมันโดดโซมิสัจเนียตรองกลายปรามย่างสมจีบตรองกลายปรามย่างกัตตมังเอาซออาไว้คลาตื้อสมรอบมามือสมรัตนีปัญจะพันเตปรามนุคือปีมุ้ยพลายดอยกาลกาลทือกระทันยุ้มกระทันเจียกาลละตีนกาลนาคลาทือบ้านแน่กระทันไงนั่งชราวนะยุ้มนะกระทันปรีสลัดก็ไงนั่งกลายดอยเตยดอยเตยไงนั่งเด็กพนมชงกพนมไม่นายในยุ้มยุ้มเด็กเติมเมากระทันนั่งกอดเรียงเสียเหมือนบานเมาได้ตากระทันชวนเครียงไงนั่งชราวนะบ้านนำเมียนเปียเฉจามมารามเฉเชเฉโจยิ่งคลาคิตาติทเวไงนั่งขมีนาในซองได้วิพอดได้เฮ้ยอามัดเจตนอมขณีตะปะการบินในเปรียไทม์ติดเถอะไอ้บุปผนังได้การเอาตะบานได้เจตปะลื้อไทม์เจตปะทอยตะปุตตรงสำแดงปีกระทันนั่งเจกาละตีนเมียนกาลนั่งมารวยใครอสอยดอกดอกรามกาใครกระดับไอ้เงี้ยนะตั้งไงดอกบุญหรือไงทเวมบ้านตรัมทั้งไงติดดอกพรำดอกละไงมารู้แรงบานน่าไปทั้งไงติดดอกพรำนั่งมายกตัวพลื้นนั่งก็มาทั้งไงเรียต้อนทัวบานอ่ะต้องอ้อไอ้เจ้งแบบพลายกาแล้วแบบเมียนกาเปิดประกอบเลยผีนั่งเติมบานเนยโยมจองในมณฑลทัวบอลไปใจบุญซองกับตีนไอ้ในมณฑลไงนะก็บานใครนะก็บานนะปันนักกระทันออดเอ้แม่นมันนักเคยในมณฑลไปทัวกระทันใครเจใครอาตาใครแจกภาษาไอออดเต้เจ้งโยมนะพลายกากาบนั่งกาแล้วคือสมัยคือเปลวเลือดแต่ทัวกระทันเตเป้พลายแต่ดอยวัดเท่าวัดเท่ามาทัวกับท่านนั่งมินแต่ใบได้แต่ทัวล้างสบองมุ้ยจีโปมุ้ยซองกระไดมุ้ยกราบานแต่มุ้ยที่ลูกเนี่ยกราบกราสบองบานสบองนั่งกราซองกระไดล้างเลยซองกระไดยังไงแมนกราสบองพองซองกระไดพองจีโปพองตำมาดองตำนาวคนนี้ก่อนล้างได้ไอ้เจ้าวัดเท่าทุ่มแต่ใบนั่งไงเฮ้ยบอลเตยโยมจำติงใส่ดาเข้าบานไม่ทัวบานนะปันบอลกระทันตถาอดเมียนสบองสบายใจจะปล่อยเมียนประสะกอดใจประมาณเลี้ยงก็มันลางจิกระทันแหละไอ้ฉันสำคัญอันนี้ได้ไอ้จำนายคางตีใบพลายตะดอยมือเปื่อเปื่อเดือดเตาทัวนั่งวิชลาตึงอ๊อ
ฉลาดตั้งปีข้าวซองเนี่ยตัวฉลาดตั้งโลกอาจารย์ปีข้าวซองเนี่ยตัวนั้นโลกจีเนี่ยเจ๊นานี่ซองพรำจำในเมตกาผมใบปาเลปูปีอนัตตาการะมาเพย์บุญอนัตตาการะดอกประปีเอ้ยโลกเฉลียวฉลาดในขนมทอผมใบปากกาโดยปลายทะอัตถามาเก้าวิตูพีข้าวขรรคธนมาราติปปะจดทีเรียธานาธาเมตกาเปจะปาเลปูโทจะอุพิโรอานี่ซองเศร้าปนัติมีปีข้าวเนี่ยเฉลียตั้งแต่ปีปิธีเบากูจะลุ่ดานเดวะเวียทัดทานบรรทุกกับกราวกรองนังอานิซองนังอายเพื่อกระทันบ้านไอจำในข้างโลกใบจานเนี่ยดักนอนเพื่อกระทันนังข้างประซ้อนนังก็เถิดแต่ฉลาดได้บุตรหลบศักษาขนมกัมปีเตกิดดอกสรองขบวนอาจารย์ดักนอนฉลาดเมียนผมใบผมใบตำหนักเก้าตีมวยเกี่ยวชั่วโมงหาท้าปิธีสมบัติมนังเพื่อกระทันสมบัติเอาฉบับสั้นหายตัววัดนะหายตัววัดเชื่อกาจะดูก็ตัววัดเชื่อกับเบอร์ตัววัดเชื่อกาเชื่อนึงมันทมไม่เชื่อกาเนี่ยเชื่อเต่าเต่าเออไปจังเชื่อนั่นเลยพนมนึงมันจะทมมันจะคลำไหมเนี่ยไอ้เบอร์วัดเชื่อกับวัดเชื่ออานั่งอานั่งทมโดยจะเท้าไปจังคลำเลยไปค้างเขาก็มันเต่าได้ไอ้จังสมบัติไอ้ฉบับสั้นก็เอาได้ฮะเพื่อกระทันเพื่อกระทันดักโปรแกรมใจกิจการหายตัววัดนั้นดังฟ้องตอนสู้ลูกฟ้องเสียพอตัวส่งกีตัวหายตัวกระทำกีตัวตัวกระทำรุยอร่อยชอบออนไลน์จีกระทำเน่ตำหนักกาลตีปีกัดสบองสบายใจจีโป้ปีจะนอนดามกินกัดที่เกี่ยหายกันนัดหมดเตียงนึงอยู่ตัววีปกินปะซ่องปะนัดอ่อนแล้วยีตากัดรุยสลายตาหายเบื่อจังไอ้ตรำเต้าตามวินัยจีโป้กระทำนัทมานี่ก็มองไปห่างได้ตรำเต้าตามวินัยตรงอ้อมันแมนก็มองมาไปเตรียมจันนี่คือก็มองไปไกลได้ไปโปรกีเจ้วินัยฉบังโลกิทลอกเพื่อกับท่านหายกิเรียนโซปีวินัยไอ้จังเงียดโยมจะพุทธบรสัตว์บ้านจะพอหายตำหนักกาตีไปกิตรึกกำหนดไงไข่ไข่หน้าไงหน้าสดมุนในกลายหน้าหายปรับยิวตำหนักกาตีบุญคือไงนั่งในมุนประซองมาจุ่มรันเปรียบประดับสำแดงทอเตสนาหนังประเดสันธาระยิวตำหนักกาตีพรำประกาศปีวิธีหายกับท่านหายมองประมาณชีไอเตอร์ตามพลอยหน้าตำหนักการตีประมุ่ยพิธีเวกระทันไอเวจอบตำหนักการตีประมุ่ยสันตระกระทันแต่งตัวกลายเวกระทันนี่สะเทือนจากการซึมนกบาลปราทากิมเอาหนมาสกาเวงดีเตรออ่านชั่วโมงไอเกออ่านตั้งอภิมตอนหายหายแต่หายโจลขนมไปเฮียหนมาสกาใครมันเป็นสมาตินสารเวดมองนะที่เขาซองตัวร้อยตอนกลางกรงไอปะฮูเตเวไปจอบตะมองตื้อบานบอนเลยยีตาเยี่ยคลาตาคลาปัญญาตัวเวงเตอร์เจ้าบานพิโคซ้อมกราดรองตามคราวบานบอนบานบอนไอ้ในเรื่องพิโคซ้อมอ่ะไอเย็นยมดังแต่บานตรำสังกษัตริย์เมียเจ้าคือเจ้าไปดังบานบอนไอ้สี่บอนตัวเวงไอ้ไอพิโคซ้อมเธอเต้บานอันไอ้ซองโคลนไอ้จะบึงเต้ออเต้นายอยู่ก็ได้ไอจังบานยี่เกี่ยวเธอจังไอพิคาบอนต้องออกเนี่ยจุนกาลประซ้อมลูกตาเนาะจ้าอายุน้อยจัดไปเถอะทีมงี้เอาเงินกู้พ้องแต่ตั้งไงแน่มาตัวกระทันเงียบโยมเลี้ยงคนเอาเบกระทันปีเมาจอบแต่ให้โยมไว้ดอกจิกามวนขนมกับเฮียนาหอบพองนาขดายพ้องเยตาแนนติดเมียนเยคลาตาคลามันกู้บานอยู่พ้องจังบานแกเอาสังไข่อาตมนาการตีปมใบยางกันยตึกกระซ้ออาตมนาการตีปมเปิลนั้นพร้อมกลายพิเวตมนาการตีปมเปิลนั้นยืนนอมคริสสันตระกระทานแต่งตัวจูนบอลก็ซ้อนสมสมาโตกับโลคอชความเชื่อมตำหนักการตีปมใบหนังเองเกะหาท้าอย่างก็จะตื่นก็ซ้อนเราปอบการอะไรจนไอพิธีเดือดร้อนหายกับท่านนั่งส้มโยมประหยัดประหยัดได้อาธมาลือตะเกียร์ใส่ตะลือเรื่องกิธาได้โยมนะอาณาโมตเนียโลโก้สาโทประกายนะอาณาโมตเนียสาโทอะไรจะเลือกใดตูลไตรปีนาคิลูกกระเป๋าโยลอยบาทเรื่องทำไมการการในเชิญให้เยื่อกูแต่ประหยัดอานโมตเนียลโก้สาเท่าปีนาลูกโยตูระสาบาทอานโมตเนียเลือกร้อยเสียประสิบเมื่อกระเป๋าเลยสาเท่าเบอร์สาทุกเศร้าเชียงมโนเรียงโยอันใดดอลสไดอโลยโนไปเชิญตูระสาเชิญอานโมตเนียเลือกร้อยส่วนแรงทาแต่มองมุกเลยอย่างย้ำไม่ตายจะกันยืออะไรให้เจ้าหรือขนมไปเฮียเวเจ้าเวล้างเจ้าอย่างเว้นไปน้าก็โยสบายเชื่องบาดติดเป็นมาสร้างมันมาเผยบุญดลาเปียบานมาไงท้าวิโจลกรรมราวิโลอินเต็งแล้วบาดไปหายแต่เรามาเว้นชีหามาโตชีหาล้านวิจวบผู้มาติด
จียมโตเนาะใบกองตีตะดอเตี้ยเนี่ยเตี้ยประตูอันท่าตัวโจรปนกับท่านมันติดตั้งยู่ยู่มาดังตอนเมาไปหยาบโยมโตตัวเนี่ยตัวเนาะไอ้ลานเนี่ยเนาะโอ้บ้าไอ้บ้าเราอุ้งตัวตอนโตคืนนี้ประตูทำมาไปกับท่านไอ้จังกิธาทะเลบอมจังยึดโยมประหยัดประหยัดประหยายตั้งอ๋อคืนนี้บ่เมียนเรื่องไอ้การล้างแมนพอลกับท่านเนี่ยนั่งบาปจ้าเราบอกยังเรื่องตอนอ๋ออยู่ซองเกี่ยพอดไปเจ้าจังกิโยมนะอันนั้นพิธีโดยฉลาดขนมกาดักนอมนั้นเบียพลายปีเกพลายจะได้เปื่อดอลตีบุญพลายจะได้ประเดี๋ยวกิหากะเนี่ยตะตัวนั้นเนี่ยตะตัวกระทันนั้นบานอภิโคซองติดภิโคซองจำภาษาบานแต่มันได้บานแต่ภิโคซองจำภาษามันได้แต่เบียดได้ภาษาก็อดบานตะตัวติดไอซามันเออดไอกราลเพิ่มกระทันกาลตีพี่เขาสองตอนแต่พรามองล้างมาวอดเบอร์เหมือนบานพรามองเต้เติมนิมนต์พี่วัดตัวเต้มาประครุบไอ้เบอร์สามเณรครุบอายุอายบ่มบัวบัวตัวกระทำนั่งกราบครองกับบ้านอาณาโมตเนียกับบ้านปนักกมาอิสักบัวพี่พี่ลงเน้นเติมตำรองบกว่ามวยบัวมวยบกว่าปีบัวปีบ้านปนแต่เบอร์เหมือนเมียนเต้เติมนิมนต์พี่ลงวัดตัวเต้บ่าวเย็นโยมจองประเกณฑ์เต้ยตีนไอ้ดอลล็อกโดยจะสาดอกมันอาจโยระบอได้เวขนมไปหาเรื่องเติมประเกณฑ์โลกบ้านเต้บ่จองประเกณฑ์ตีมวยเป็นละเงียจะยังสดมนบ่บ้านลูกนิมนต์มาประเกณฑ์ให้ฮายตีปีย่อตะดอขนองพระเฮียสู่สั้นมนต์นึงเวปกคนมาจ้าก่อนนกะโจลพระเฮียนั้นประมาณอ้องกิถา3อ้องอาบ่3ดอก3ประเกณฑ์ให้ฮายฮะอันนั้นไอ้ไอ้ตี3บ่าสั้นสิยืนดอกฮายยืนมันตอนประเกณฑ์ลูกก็บ้านนี้ดอกเจ๋งกอมเวปานมีอาจารย์คลักทักดอกเจ๋งก็ได้กอมเวก็ได้แต่ย่อโจลพระเฮียเวទៅជារបស់សងមែនទេបើយកចូលព្រះហៀទៅជារបស់សង្ឃគេទៅនិយាយតាក់ដោះអាវប្រគិនលោកដែរពីព្រោះយកអាវចូលព្រះហៀដែរតើតើយើងវិញហើយចំណែកបើសិនជាយើងវិញរួចទៅហើយពិខុសសង្ឃទទួលតើតើលោកអបឡោកឲ្យទៅជាបុគ្គលសិនបានលោកដតីនឹងអាចសុំយកបានឬក៏យកទៅប្រគិនបានបើមិនអញ្ចឹងអត់បានទេមានលោកអាចារ្យមួយចំនួនច្រឡំយកយថាចេះរកបាតោសោនេសង្ឃវិសតិជាពរណាកើតក្នុងអវាសនាមិនអាចແລະបានទៅលោកក្នុងអវាសហ្នឹងឯងມັນបានដល់លោកអវាសដតីទេឮតែអញ្ចឹងអាចារ្យកម្រៀតសាដកទៅប្រគេនលោកក្រៅអវាសហ្នឹងអាប្រលោកថាកើតក្នុងអវាសហ្នឹងបានទៅលោកក្នុងអវាសហ្នឹងឯងលោកវត្តដតីមិនបានអញ្ចឹងចាំកម្រៀតយកទៅប្រគេនលោកដល់វត្តឬយកទៅអវាសដតីក្រៅពីហ្នឹងចេញក្រៅអវាសថាវានៅតែអត់បានអដែលអញ្ចឹងគេចង់និយាយថាជាពរហ្នឹងវាកើតក្នុងវត្តហ្នឹងហើយមិនអាចយកទៅក្រៅបានឯងយកទៅប្រគេនឯក្រៅវារត់តែខុសអានេះវាផ្លាយទៅប្រតិកិរកឯផ្លាយដែលអានេះសងបនតីបានបនតអ្នកធ្វើទេរីឯកថាបានតអ្នកធ្វើបានតអ្នកទទួលនឹងផ្លាយពីគេផ្លាយប៉ុណ្ណឹងប្រគុនម្ចាស់បើឆ្លោយទៅនឹងវាវែងពេកទេមេតាកាត់តម្រឹមច្រាប់ចាញ់ផងហើយបើវានៅខ្វះទេនៅប្រហោងនៅច្រឡោះជួយសៀតជួយសោកលៃលោកកំពេញឲ្យកំពុងញាត់ឲ្យណែនបាច់គៀសមាត់ចាញ់ទេសូមនិមន្តជ្រាបសាធុជ្រាបហើយអនុថែអីអនុថែចេះក៏ចេះម្លេះហើយឆ្លាតឯងក៏ឆ្លាតម្លេះដឹងឯងក៏ដឹងម្លេះញាតញូម៉ាយអាត្មាប្រងថានឹងដេញដេញអវលៈអត់ដល់អនុថែសំដែងមកអវលៈអត់ជាងអាត្មាប្រងដេញទៅទៀតអីចឹងខ្ញុំកណ្ដាឆ្ងល់ទៀតដែរអនុថែឆ្ងល់ថាអាចឆ្ងល់ថាកថាហ្នឹងឯងញាតញូពុទ្ធបរិស័ទបានប្រូបទូឡើងចំណែកខាងញាតញោមពុទ្ធបរិស័ទបានប្រូបធ្វើឡាននឹងពាក្យថាកថានកថាននឹងឯងគេសំដៅទៅលើអវ័យអនុថែសោមរតនីនោះវោហើយខ្ញុំកណានឹងវាដឹងក្បួនដឹងតែប្រគុនម្ចាស់តសួរអញ្ចឹងដេញតែអញ្ចឹងទៀតហើយអញ្ចឹងឆ្លើយខ្ទេចឲ្យហើយដេញទៅតណាឥឡូវដេញទៀតមែនប្រគុនម្ចាស់នឹងប្រកែឆ្ងល់ហើយញោមណាឥឡូវកថានសំដៅទៅលើអីទៅញោមកថានកថានេះពាក្យថាកថាននេះសំដៅទៅលើអីសំដៅទៅលើសម្ពុតតែម្យ៉ាងណាអង្គម្ចាស់សូមជ្រាបសាធុសំដៅទៅលើសម្ពុតជ្រាបមិនបាច់សិនហើយសំដៅទៅលើសម្ពុតហ្នឹងសម្ពុតយ៉ាងបាច់សម្ពុតហូលសម្ពុត6ណែហើយណែសម្ពុតអាស្រីបើឬមួយក៏សម្ពុតអត្តពតមានជ្រូកក្នុងអរុថែមើលសពួតនិងសពួតអីទៅដែរសូមអរតនីឆ្លើយកថាហ្នឹងសំដៅទៅលើសម្ពុតមិនមែនសំដៅទៅលើប្រាក់សកតត្រៃឬក៏មិនមែនសំដៅទៅលើស្គរឆាយាមឬក៏ខ្លោះនោះទេតើប្រគុនម្ចាស់ហ្នឹងថាសម្ពុតអីសម្ពុតហោឬក៏សម្ពុត
สมูหรือก็สมพุทธสีให้ก้มแมนสมพุทธรูปได้ให้ยินยมดาวโยสมพุทธสีเธอกระทันอ้อนให้ก็โยสมพุทธรูปเธอกระทันให้ก็โยสมพุทธรูปสมพุทธสีเธอกระทันในโลกราครองอะไรไอ้กิสลีอามัจจะนั่งบวชมาได้สิเลได้นั่งไอ้จังสมพุทธมายางนั่งคือสมดาวตื่นเลยสมพุทธนั่งใบระเบียบคือสบองมวยจิปโปมวยสองเคลียดได้มวยนาองมาจ้ามันแมนเฮามันแมนริบมันแมนประมวงเต้สมจีบสาธุจีบไปลือตาลุไทยท่าสมพุทธยมกนัสมานสมพุทธเฮาประมวงริบไปบ้านไอ้จังเตียนุไทยตาสมดาวลือตาสบองสมดาวตาลือใจวอสมดาวตาลือสองเขียดใดไอ้จังเพียงกระดาษมอลดีได้ปลัวตาลุไทยชลอยมาแล้วดอลลมันตัวอ้อไอ้จังเนื้อแต่ฉงอลปลัวมาทำเยี่ยมปะปันปางมาดักซับแต่ฉงอลมาต่างอ้อไอ้จังเปรี้ยบาทำเยี่ยมนั่งสู้อนุไทยระบองตรองอนุไทยดอรุ่ยมันรุ่ยยางนะบักจึงหรือก็มันบะยางนะเขียงกระดามดังไอ้ไอ้จังที่เขียงกระดาสุตดานุทายติธามจำในคางสมปวดนั่งอ่ะดานุทายสมได้แต่สมปวดสมปวดนั่งทองปพัดปปันนาหายโตนปพัดนั่งปปันนาแต่ได้อนุทายโซมารัตนีบ่อปดปกลมาจ้าดอกกุกไก่ชงอลไอ้กุชงอลมาไล่เลี้ยงทองเยี่ยมประปันบาลได้มอดดักตะจงอลมาก็กิมุนมาเตะกันเลยระเกียเอาฉลายมาดอกบานไอ้บัวอัดย่อจำลายมาจังไงเพราะย่อจำลายมาเพราะกำย่อจำงอลมาเป้เฮ้ยยึดโยมไอ้ประกันมาจังลือแต่จงอลเลยจังไอ้บัวจงอลยางนั่งยึดโยมมามัดเชื่อแต่ในมุนโลกมาเตะเธอไอ้กลัวตานัดโลกเอาโลกตัวเรียนตัดดังไอ้โยมปันตามมือเตะไปหายจะมันจงอลเลยเชื่อแต่ทาได้โยมนะบ่เจ๊มันดอลก็ฉงอลมันกาดได้ហើយบ่ประคนมาจ้าฉงอลกาดนั้นปากายเจ๊แม่นนังไอ้ไอ้จังเจ๊ฮะแม่นเจ๊ทาได้ฉงอลนั้นตามปดตึ้งมันฉงอลเด้บัดนั้นประคนมาจ้าทาสมปดนั้นโตดบำพัดปะปันนาทุ่มบำพัดปะปันนาอะปิดานเกหายตะสมปดมาเตียงโยตะเวประกินประซองถือกระทันเด้ឲ្យโลกกัดบานปะปันนากราครองกระทันไอ้จังขยมกันนาส้มฉลาวถ้าโต้ประพัดประปันสบองทุ่มประพัดประปันจีโป้ส้มจีบโต้ประพัดประปันสบองทุ่มประพัดประปันจีโป้ตีเมียนแดดน้ากิสลีไอ้โต้เจียงสบองเดือดอนุทายตาสลีไอ้โต้ตีเจียงสบองเดือดนั่งเวียนมันเล็กลือสมาเกรมได้หายไอ้จังตีตาสบองนั่งอนุทายประปันสบองนั่งสบองนั่งประวัยประมาณอนุทายโซมารัตนีประวัยเนี่ยสบองนั้นประดอยปรางหักขนาดกระตังนั้นปีหักขนาดประไลทำหมดเทปันจะเก้าหรือถ้าปันจะหมดเทแมนปรางหักมากูตีที่ปลายถ้าปรางหักขนาดนั้นประดอยไอ้จำในกระตังนั้นปราบปีหักขนาดอันนั้นสบองส่งชีบสาธุไอ้เจ้าใจวอนว่าแต่หาแต่จิตเพอประมาณไอ้ซองกระไดนั้นประวัยประมาณอนุทัยโสมรัตนีปัดดาวจีโปนังซองเคยได้ปรำหักกระดับโดยคณีตะตึงนังไอ้ใบหักกระดับฝันน่ะเต้ากาดไอ้ดัดเฮาเดฟจอบคณีวิ่งบาซองเคยได้เต้าปีจวนเบอร์มันปีจวนคราวมันลางเต้เบอร์คราวซองเคยได้ต่อแต่ปีจวนปนบุกทันนาหายเต้าชายมือซองเคยได้เคยจะมาจวนกองคราวคราวสบองเต้าหรือก็คราวจีโปเต้าไอ้จีโปนั่งได้ตรำเต้านุกัดดัดเมียนขนาดเมียนตรงอันนั้นบ้านตรำเต้าประคนมาจานี่ขนาดประปันนะอันนั้นปรามหัดกำลังหัดนานาเต้แสดงอย่าเลยประคนมาจานี่ประทายมันจะสมชีพสาธุอนุทายเป็นจิตฉลาดแม่นนู้ดลืมเดียมละใบแม่นอนุทายลืมละใบทัดดาตัดตี้ในมวนตัดตี้ให้เขี่ยมกระดาษงอได้ชาวไทยเจ้าอนุทานตั้งตีระเบียบไม่ใบชมาเวดาวระยีระชมูเวียกิฮาแต่ชมาดาวตีไอเจ้าอนุทายได้ในมวนตีดาวตีตั้งตีระเบียบไม่ตาอนุทายไอจังตีเขยมกระนาจังสู้ตาดอนุทายปะตอตะเตี้ยจังสู้ไทยเจ้าจังสู้ทามไตรไม่อนุทายบางรัวไปสบองมุ้ยใจวอมุ้ยสังเขตใดมุ้ยไตรไอเจ้าไม่ชาวแต่ไตรโอ้ยไปตั้งแกหางทะเลียงโปรเคียมกันนานลือเย่เย่กระทาเขยมเยอะแต่โจกระทันกินน้ำมาเลี้ยงไอเย่ท่าเขยมมาตายทางนอกกระทาเขยมมาเลี้ยงไอได้ท่าเขยมมาตาย
มนุษย์ไทยสลายตะนังไตเตียนมนุษย์โซมารัตนีสลายอย่ามัดไปกระจอกเรียบจอมตกอ่ะเหรออามัดเลี้ยงอามัดอามัดเลี้ยงอามัดไตรอานุไทยสลายมามึงไอสลายอย่ามัดไปกระจอกดักเพลิงดักไอ้อ่ะเหรอพยมกระนำเห็นสลายที่คลายแรงละอ้อส่งชีรีเอาชีรีผมไหมเมื่อบานุไทยสลายมันกาวตีเอาอานุไทยนั้นรีบรวมมามือบามันจังได้เลียดตะตางมามืออนุทายโสมารัตนีจำสายจำเลียดไปเดวีทวายไปเขาซองพนองกับเฮาจำเลียดตะตางเป็นไปเฮานองไปเจ้าเปี้ยธาตรายสำได้ไปเลืออาทมทมโน่นเลยจึงเปลี่ยนเมียนสเปิลไปเลือเฮ้ยเปี้ยธาเลี้ยงสำได้ไปเลือเรียงเต่าเต่าสดางสดางครบกำรอไปเลือนู่สมิมนชีบอ๋อคือตะกรอบโดยเคลียไอ้เจ้าบางกี่ยอดแต่สมองถึงอ้อยมาตรุษตัวละกาเชียงไอ้เจ้าหางถัดไตรได้หรือมุ่ยกระยางไม่ยานุทายสมารถนี่บ้านถ้าประกายดังตอนจวนกายแมนประครูกระปูเชือกกายเฮ้ยลางแต่เนื้อแต่กระปูเชือกกายเราได้กายเดาถึงกระปูลงเต๋อลงโบได้ขยมกันนาลือประคนแบบจ้าทามันนึกถ้าขยมกันนานึกดาวเต้นิมนต์เต้แมนได้แต่เปิลเต้กิ่งคุยเต้ไอ้บดาเต้โอ๊กไซมิโครอ่ะมั้ยไปปีหน้าเนี่ยสดับปกายชมาเวดาเต้เวดาญีดาชมูลเลิกจอกบัดติเปียទៅเวទៅเต้ខ្ញុំកណាមិនមែនទេដូចឆ្មានឹងទេហើយខ្ញុំកណាទេនឹងទេសនាទេសនានឹងភាសាបាលីជាព្រះថាការសំដែងសំដែងធរហ្នឹងឲ្យយាយតាស្ដាប់ហើយឆ្មានឹងវាទេនឹងទេសចរវាដើរទេនឹងទេតរសាអេនឹងសតទេនឹងវាដើរខ្លួនអបានប្រកូកពូជាកាច់ដឹងទេដោយអីទេទេដូចអញ្ចឹងមកខ្ញុំកណាមិនដឹងដែររីឯពាក្យថាត្រៃសំដៅទៅលើសង្កត្រិតបល័យនឹងគេថា3នឹងស្អីទៅស្បង1សង្កដី1ជាពោ1ត្រៃប៉ុន្តែគេរៀបមកកផ្លែមានទាំងស្បង់ទាំងជាពោស្បង់គេហៅថាអន្តរវាសកៈហើយជាពោគេហៅថាឧត្តរាសង្កៈសង្កដីគេហៅថាសង្ឃាដេអានឹងតែ3នឹងហើយមានតាំងវត្តពុនទ្រូងដែលសម្រាប់លោកវត្ត4ធ្នាប់ព្រមដោយវត្តពុនចកេះដែលយើងហៅថាអត្តកតប្រកតអេវនោះសម្រាប់ចងចកេះដូចខ្សែកវត្តនោះហើយមានតាំងអង្សៈសម្ពុទ្ធសម្រាប់តពៈដៃមកជាហៀងលើស្មានោះដែលអាវដៃខ្លីហ្នឹងយល់ណាប៉ុណ្ណាអាវមកជាហៀងអានឹងហើយគេហៅថាមត្រៃមានគ្រប់ប្រដាប់ទាំងថងយឹមទាំងអីទៀតអែមលៀងហ្នឹងមានតែជាពោ1ស្បង1ឯងបើគេថែមថែមហង្សៈ1បើហង្សៈនេះវត្តពុនបើវត្តពុននេះសម្ពុទ្ធងូនឹងប៉ុណ្ណឹងឯងមលៀងបើប្រគុណម្ចាស់ចង់ដឹងច្បាស់និមន្តស្រាយមើលខ្លួនព្រះអង្គសូមជ្រាបសាធុជ្រាបហើយឆេកោឆេកោអនុថេរោអនុថេឆ្លាតអ្នកឆ្លើយមកពេញជាពិរោះហើយនឹងជាទីចូលចិត្តនៃញាតញោមពុទ្ធបរិស័ទដល់ប្រគុណម្ចាស់ខ្ញុំកណាឆ្ងល់ទៀតហើយព្រោះថាមកយប់នេះញោមនិមន្តមកនឹងដើរទួធ្វើជាអ្នកឆ្ងល់បាយចឹងវាបើមិនឆ្ងល់មិនកើតខ្ញុំក៏ដាល់ឆ្ងល់ដែរចេះគេថាចេះអនុថាគេថាមនុស្សយើងតកាលណាពីក្មេងនៅពីក្មេងអញ្ចឹងធ្វើកថាមិនកើតទេត្រឹមលវៀងខ្សែអីចុះមកទៅធ្វើកថាមិនកើតទេតោះតាហាឡើងទៅបានធ្វើកើតហើយតកាលណាធ្វើកថាពីក្មេងគេថាតកាលណាធ្វើហើយនាំឲ្យខ្លួននឹងឆាប់ស្លាប់ព្រោះបត់នឹងឯងតឹងរងចាំប្របួរយើងឲ្យឆាប់ទៅហើយខ្លះទៅទៀតគេថាកថាធ្វើមិនកើតតែធ្វើឲ្យក្រអីចឹងខ្ញុំកណាឲ្យអនុថែបកស្រាយវែងញាតលៀតតដាងតនឹងបន្តិចមកមើលសោមរតនីបកស្រាយវែងញាតលៀតតដាងបើនំសោមវិញបកឲ្យស្រាយស្រាយឲ្យបកឲ្យលៀតតដាងណាណាអ្នកឆាំងប្រគុណម្ចាស់ចាំប្រឆាំងគេថាហ្នឹងគេថាអញ្ចឹងមែនគេថាមនុស្សក្មេងគេមកធ្វើកថានេះឆាប់ស្លាប់អាយុខ្លីណាមកទូលត្រៃទៀតហើយនិយាយដល់ខ្លីស្រុកខ្លះគេថាមិនទាន់មានប្រឡងណាមិនទាន់មានប្រឡងគេមកធ្វើកថានេះអញ្ចឹងអាត្មាមិនដែលមានប្រឡងផងធ្វើកថាពីរបីដងដែរមិនដែលមានប្រឡងផងធ្វើរាល់ឆ្នាំហើយអង្គដតីក៏មិនទាន់មានប្រឡងណាហើយព្រះគ្រូក៏ពោលឈើកាច់ប្រហែលមានប្រឡងអាត្មាអត់ទេប៉ុន្តែធ្វើដែរវិសាខាធ្វើតាំងពីមិនទាន់មានប្រឡងមកមិនគុំឃើញអាយុខ្លីអាយុ120នៅវិសាខាហ៎ញោមមើល
รถพิคอบซองนี่ระเปียไทยเนี่ยเธอมนเกนุ่งลูกเมียนตะลองไงนะไอ้เจ้าอายุใครแมนเมาปิเธอกระทันตีเมาปิออกบอนบานอายุใครไอ้เนี่ยเธอกระทันมันแมนอายุใครตีเธอกระทันนั่งมือน้องไอ้อายุแวงเนี่ยเธอกระทันนั่งน้องอายุแวงเดวิ้งเนี่ยอายุใครเมาปิออกบอนยิดโยมจิปุถะโกระสัตย์ต่างหลายจำเมื่อธรรมานังสมได้ครับเนี่ยคลานมีอายุเจ็ดสลับแต่หายโยมตอนตายดาวิซาแต่ปีเรื่องนั้นหนึ่งไอ้เนี่ยเบียบานโยไตรมาได้เลยคลุนได้ช่วยอายุแวงอบประมาณโดยเตบตัดจีเนี่ยบังตำไรขนมจีดมวยโนเคยตำไรนั่งสร้างจีมวยโลกนักทายีอันลุดโยตำไรโลกไอ้บ้านอันลุดโยจีโปโลกไอ้บ้านดำไปแต่ดอกตั้งแต่บังตำไรดอกตั้งแต่ลุดมาแต่ดอกโยตั้งบังตำไรตั้งสระแต่อาตำไรนั่งเบียเคยตั้งแต่สร้างสมานธาโลกก็เวียนมันเปล่าแต่ก็บานบานไอ้จุดในตำไรเมทมเชียงเกเนาะโตธานักธาน่ะน่าเห็นบานคนใจจับบัดเบาติดดาวตะตุพูนตะจับจวบแม่นโยมจับวัดพร้อมเบาก็เละเขาเนี่ยจิโปนั่งตัวนะโอ้จิโปโลกปัดบานในตุ้งจีเปรียดอัดเตยตะกรุบพร้อมเบาตัวจีอัดเกาะยางน้าก็เอาไว้ในตุ้งเลือกลุ่นเนี่ยพร้อมเบาจังบานในฉบับรถทอมมันโดนกิมเอาตะสอบจับเบาสบองจิโปโลกเองเมียนโตเมียนไปประปันน้ำเมียนกระซูงทองมาก้าเมียนสำได้ประซองกระเรียกเมียนเมกุนอนุกุนวินัยเท่าประจูนตะดอยไม่เออเกสันนะจำเก็บบอสบองหายจำเก็บประโคลมาเอายืงนั่นนั่นอยู่นั่นเก็บกระรุกจงใจประดาตำไรนั่งด่าเจ้าถือว่ามันเบาเตะประตอกกระรัวเตะเตะไปจีบน้องจำยิ่งเคยทำมาเพิ่มเปลือกเพราะกำลังเพราะกรมตะเมียนจะปอเลือกล้วนอายุใครบ้านไอ้ยังบ้านตำไรด่าไว้ยืนไอ้เนี่ยเพื่อเพราะท้องโยมเนี่ยเพื่อหล่อยายปีเมียนเรื่องขมายืนมุ้ยเนี่ยได้ทลอบเนี่ยได้ทลอบเมียนโกนอะไรการนอสลับการนอสลับกิทาโกนอะไรเช่นมันดูนั่งเมียนปีจมูกเยอะขมอยปีใบซาใช่บ่ายยังมันรู้ได้โกนนั่งแต่การนอสลับก็โตแต่โกนนั่งเองถูกใกล้การมาเลยร้อยกิโยโกนนั่งมาประกันประซองอาธรรมะแต่ตัวบานโกนได้ก็ยังทลอบแต่ตัวบานในต้นเนอร์สอบไงนั่งเมียนโกนตัวประกันยังนะกิโยมาประกันอาธรรมะแต่ธรรมาหรือก็ไปเข้าซองดนตรีนั่งกิจเวกัดปัณณ์แมนสำได้เย็นโยมนั่งชื่อเทวตามนี่ก่อนตาจุ่มเนื้อไปทะเลาะเมียนมาตะหอยแล้วก็ตะตัวมาตะตัวลายทายโยมเอ้ยอาธรรมามันอ่านจำกองนางบานนี่พระอรหันต์ในอวิมังนะโยมนะไอ้จำที่เอาโยมจำเอาท้องนี่เมียนในได้สบองจ้างละมองแน่นติงตัวโยมไปตะดอกอวิเวตจูเราโยมมันนั่งชนุนเอาไอ้โยมนั่งโยมมันจำเป็นดอลยมนิยมมันจำแต่ดอกอัศบองนึงเอาแต่ขมอยเปลี่ยนได้เป็นมาเตาคำเปลี่ยนมาโยโกนนึงเวียนเฮียนโยเลยเป็นลูกใดแต่เคยจะสบองอัดเฮียนไปคลายโกนนึงก็อายุเว้นแล้วอย่าราเตายมคนนั้นมีถึงอายุคล้ายสตาอายุเว้นอย่างต่างอ้อเอาแต่โยไตรได้เลยคลุ้นจำบันเนี่ยเตือนเดียแต่ดามเนี่ยตูไตรเปลี่ยนเอาแต่เคยไตรมาไปเจ้าอายุเว้นเกย์กรุบนะโยมกรุบตรงใจเปรียดอาหารเราเป็นเรื่องใช่อาสัตกบัยแต่วิเคิร์นเจ็ดวิบวัดเจ็ดติดนั่งวิเมาปีเรื่องนั่งเรื่องกระรบตรงเจี๊ยบแปรหักนั่งไอ้ก็ตามปัดพลายแมนเต้นกบัยนั่งวิละมอสไนดามเจี๊ยนั่งวิตะเจี๊ยสนอกวอดนี่วิเคิร์นต้องเจี๊ยตะวอดปั้นต้องวิเมียนเรื่องในเตียนมาวิวิทาเจ๊กบัยกบัยนั่งมดเวดดาวละเงียดมวยกบัยนั่งเวดดาวตอนนั้นราชกาเจี๊ยนั่งวิตรักตะเคิร์นโลกนั่งน้องราชกาเจี๊ยวิกระรบโลกนั่งกบัยเวียดเฮียนเตยที่วิชกไอ้ลูกนี่มุนมาพอสั้นจำเดตเตอร์ดอยแต่เนื้อยูยูทั้งลูกมันพร้อมมุนเงาอากบัยนั่งวิการนักขังแรงเป็นเงี้ยทั้งไงเลยตั้งกบัยขังแมนแตนหมอนี่ลูกนั่งเนื้อยูยูเธอใส่ไอ้ไปยากพองนั่งมันพร้อมมุนเงาตัวมือมันลูกไทยลูกรุกดามเจนขบาวขบาวแต่ดอยเงินลูกไอ้หน้าดามเจนแต่ละเจนเบียงงอเขินปอเลื่องเลื่องไปจีปอลูกขังอาดามเจนนั่งหมอบอลย้อยมันเป็นลูกช่วยหลานดามเจนนั่งหมอติดไม่จำการงอเวชชอบอาจุลแล้วติดมาตังพี่น้องมาตัวละสอบทั้งไงนึงเอาแต่กับใบเคยเจ็บบวชได้ไอ้กับใบเคยเลิกตั้งหาบัดรัวเลยแต่ในมนต์บันบาดกัดเวียดดังกัดเวียดแต่เหนื่อยนึงไอ้แต่เคยปอกอบกอนนึงที่มันโจ้เจ็บไปครั้งมาเป็นเรื่องจังแน่ไอ้จังบานขยมกันนานเลิกล้างเนี่ยเพื่อกระทันมันอายุใครได้สัตย์อายุแหวนปั้นอภิกรณ์อภิเกธาได้ยมนะอาเปียนั่งเมาไปเกี่ยมจังอายุเพื่อเติมตอนเมียนตะล้องมาได้ทำตอนเมียนโกนตอนเมียนจ้าไอ้จังหาคลายออกรอบคันตกไอ้กองจ้าไอ้โพจ้าจ้ากัดฉลาดนะกัดทายแจ้แน่เว้ยเขมงเขมงอย่านาปีจองเปิ้ลจะแหลกตะกั
อนาติกลมเปิงคาเตียนั้นชายนมด่าเลยชายนมชราค่ะกลมเปิงนั้นหมดจองเวียบันเจ้าทัพอาคมเองแต่ดาวจองไอ้เปรี้ยตกกลอยตาอากลไฟเฉียงเนี่ยลางดาวขวัดอาธมาทลอบลือแบกบานตุ้มดักหนอกนึ่งได้อันนี้เมื่อเธอดูชงานยี่ปรองไว้ตาเตรียจิกรอมาในด้วยขวัดเต็มไว้เลือดดามเนี่ยนานาไว้เลือดดามงอไม่ขวัดอ้อยดามขวัดอันนอกคลายงอบควัดยอมมาไว้ครอมอาบุตาในครอมไว้ใบอย่าเลื้อมันขึ้นมันออกคันตาเบอร์จังยอมไว้ครอมตาได้ยอมเมื่อกี้นะวอดนาเมียนบอลไปจอดสิมาบอลทมตั้งเมียนตั้งก้นตั้งละเขาตั้งไอ้ตั้งมันดูจองตั้งมือเลยตั้งอ้อตั้งแม่ตั้งเอ้ตั้งก้นพอเดินจองตั้งอ้อในนาเดจำโคจำกับใบจังกีประกาศเปลี่ยนมวยทันแน่วยอันนาช่องชนะนั่งขี้เมาตั้งได้ไปจอดสิมาแต่ช่องชนะตั้งโซย่าไอ้จังคลายโซยคลายช่องมันเตอร์ได้แต่มันเตอร์ก็นึกเงียบเตอร์เนื้อจามเตะหยิบโยมจิตพุทธบริษัทต่างๆได้แต่เนื้อจามเตะรุมทรวงทรวงสมบัติได้เป็นเนื้อเมียนเนาะแต่ดาวเราไปเฮียนอฟิสดาวเข้าไปดาวสีมาเกิดทันแน่นานาดาวเข้าไปดาวสีมาบ้านนี้แต่เละได้ไปอัดเลือกนะอาคเมงสมบัติบุตรเฮียนดาวตะดาไหมตะดาก็แบนดาสีมาเรียนเลิกสิจะได้ตามปัตตาเกิดคลายเคลียพร้อมเกิดคลายเคยลุยลุยลุยยี่พร้อมไทยมวยเตี้ยเกิดไทยแจ้ชื่นแต่ซอสปีนเมาปีกลายเพื่อสปีนนั่งจีงเองจีงงางเลิกเชื่อตื่นเลิกทมอเลิกได้ติดตั้งแต่เต้นจอแรงตื่นไปทะเลได้ทำไมยังเป็นลูกผู้ไปเรียนจะน้องเกิดคลายตั้งปีกลายก็จีงเองจีงงางการทานดอยจังกีประกาศทันแน่เว้ยชื่นตะโซสปีนมุ้ยเขมรมาเนี่ยอาณาเต้กิจับดักตะโซสปีนไปเลยกิบบกฤกิดักเขมรมาเนี่ยตะโซมุ้ยอักเขมรสปอตบัตเฮนตะเข้าไปตะโซสปีนไอ้จังดอยเวียมเต้สละได้สนุกิดเฟือกาไอ้จังขยมกันนะกระทาเปี้ยได้กิทานุกรอนในเฉียเปี้ยกิเจตตาที่เหมือนแมนประพุทธสมได้ที่เขมรขนมปตรัยใบดอกนามุ้ยไล่มันแม่นจะเปียเปรียดเต้ไอ้บุเปียเปรียดสำได้สำยังชื่อบุเปรียมันสำได้เต้กลมชื่อไอ้ประคนมาจ้าสมิมนตรีสาธุเจรียไปอนุทายปิ้งจีเนียประกายสาวเจรียวแม่นนั้นบันซอมจีนิสัตไอ้จังตีเงียบยุ่มปุตบริษัทต่างหลายแม่อนุทายแม่นเจตเรือเปรียดเต้เจงติดพนุ่งปิ้งเมาดังพลาลารูหายดาวมาดาวพลอยบอดโจมานั่งอ่ะเรียงอะไรอันใต้ดาวเราเมาเมนเตนกะฮีกะฮกกะเฮงกะฮูพลื้อนึกว่าประมาณบาพลื้อประมาณไอ้เจ้าขยมกระดาสู้ไอ้ออกคลายออกคลายประมาณนั่งไอ้เจ้าขยมกระดาสู้ท่าตากระทันนั่งไอ้เอาไว้เต้เชียงกระบาลกระทันไอ้เอาไว้เต้เชียงกระดาลกระทันไอ้เอาไว้เต้เชียงกระตุยกระทันอนุทัยโสมารัตนีพันเตเทเรเปียดาทาพลอยลาลรูนังขยมกะน้ำเสือชื่อที่กิทาพลอยลางอลงสร้างขยมกะน้ำสีมือในกรีดกรีดไอจังประกันมาจ้าหายเปียทากระทันเมียนไว้เชิดขบาลกระทันเมียนสโกชายย้ำในขบาลกระทันเมียนสบองสบายใจเจ็บโป้ในกระดาลกระทันเมียนเนี่ยดาหายในจองกระตุยกระทันสมนิมนต์ชีพสาธุเจรียบไปมือเคยอยู่จังแม่นปรัวถ้าเคยเกี่ยหายกับทั้งเมียนชายยามเมียนเนี่ยตูลไตรเมียนเนี่ยหายหอมอมบิกรอยจังแม่นไอ้เพียงกระนายชงอเบียร์ชงอเปียถ้ากับทั้งอนุทายกับทั้งมาเจียซอเมียนประมาณเตอร์อนุทายซอมารัตนีเมียนอาซอกในขังดามทอดาสะเอในกระดาลโนในจงกระตุยสมรอบลวนบ้องนิมนต์ชีพอ๋อก็ทอดาสะเอนั่งเนอร์กระตุ้งใบเดียกระทันหอยกระทันกระทันเบียนใบซอมเองไอเพียงกระนาชงอเดียดไอจงเบียนใบกระดาลพินังเตียเตียลูกไทยสมชายมือสมอรันตรีเมียนประกันมาจ้าเกี่ยหาแต่กระทันนั่งคือตรงเวอร์เดลัมเปอร์เต้าทเวอร์กระทันนั่งคือปกกระไก่ปกกระการณ์นักกาเบากาพวกกาจิลวกกาดานกาเดในขางดามโดยจำนายขางกาคราในกระดาลอันโมตินีนังอันในซองในจองกระตุยสมนิมนต์ชีพสาธุเจียพายอนุทัยไอจังติขยมกระนัก
รัตชอเนี่ยรูปไทยทำเบียนกระบาลเบียนกระดาลเบียนกระตุยเฮ้ยเพียงกระดาลชงอเจ้าบาสนาเชียเอาไว้ตัวเชียมูลระบกฐานบาสเพียงกระดาลมือตัวคืนถับบาสนั่งมูลมูลมูลเลยเจ้าปะหายเจ็บบาสนั่งยามมาตื้อในมูลระบกฐานไอ้ก็จานไหนหรือมวยก็เป็นเป็นเรื่องมวยกับทงสเปนเต้าอนุทายเมื่อมูลระบกทันนั่งเอาไว้เดาอนุทายโซมาลาตรีโยมาเปี่ยทำมูลระบกทันนั่งคือจีเปี่ยเมียนขนมวินัยแมนบาเนียเรียนวินัยนั่งปฏิอาเคยเปี่ยนั่งกิทำมูลระบกทันมูลระบกทันอาเลยประกันมาจ้าทำมูลระบกทันนั่งบาสแหละแมนบาเต้ประกันมาจ้าเบอร์สันจีบาสนั่งจีมูลระบกทันเมียนแต่จีโปนั่งสเปนระบกทันพี่พ่อบาดนั่งวิมูลจะปอนั่งสบายตอนแต่บาดก็แมนมูลระบกท่านแน่มูลเละมูลล้างเฟซาปไลกิเฟตารือกลระบกท่านรือกลคือมูลนั่นคือปีขอบซองบอดนาออกปีขอบซองมันอาจเวกท่านบานเต้ไอเจ้าอาใส่กระซองชีรือกลชีมูลนั่งไอส้มนิมนต์ชีรีสาธุชีรีพายอนุทัยขยมกระดาสู้ประตอตีได้ไอ้เจ้าเนี่ยนาตื้อจีเนี่ยกราบกับท่านอนุทัยฉลอยมามือโซมารัตเนียเนี่ยนาจีเนี่ยกราบกับท่านบ่าวยิงกัดมือตื้อพุทธบรสัตต่างหลายตะคนมาจ้าประกายสัวโยมเนาะอาตมามันเพยไอ้เต้โยมเพยคลายตะกี้เรือบาติเตียบาตอร่อยที่มันดังนักทำมือตื้ออชกอย่างสัวเหล่าปั๊มไอ้เต้เฉยฉลอยประเกินสันนะเนี่ยดากราลกรองกับท่านบริษัทจีซัวยินยมพายดังนะน่ะน่ากราลกรองกับท่านเนี่ยตะตูลกับท่านคือผิดขบซองคือซองเนี่ยตะตูลตอนตายดอลละกราลมันแมนซองเต้บกกุลเนี่ยกราลการตะตูลผิดขบซองนะซองตะตูลดอลละกราลบกกุลไอ้จังบกกุลนั้นบกกุลนี่บกกุลนู้ซองตะตูลเนาะตะตูลตั้งอับปะลาวหรือโยบโกลนาเจคราลบ้านกี่อ้อยบโกลนังคราลไอ้จังบะยึงหายเต้กรมสำดาวทะเลลูกอองนี่อองนู้ไอ้สายตะลูกจัดใจอับปะลาวก็บ้านอองนาอองนงไล่ลูกนาได้เจนอันนี่ซองตามจำเมติกาผมใบจะดำนู้ไอ้จังบโกลเนี่ยคราลครองคือบโกลแล้วซองสมองมองตอนหายแต่ซองได้นั่งบโกลตอนคลุ้นนาอองมาจ้าสมชีพสาธุไอ้จงมาบอกกูตัวครูในจังไม่ก็หาทางกับท่านน่ะเตี้ยนเชียซองกับเตี้ยนน่ะลูกไทยส่งฉลายตะนังใต้ตีนมือสมรรถนีเกี่ยหาแต่ซองกับเตี้ยนนึงกาวกิโยตเวประกินกิดากระดาลประเฮียนึงออดมีนประกินนองนาเด้กิดาปกกระดาลประเฮียนึงกิเวดมองไอ้บัจจามสายนอมมาเนี่ยยายที่เป็นเวทวายไปเข้าซองอ่ะตะอ้อนั่งไปเตยจะระบอกซองได้ระบองนาไม่ลูกจัดใจคนลูกก็เรือครูนบองก็นากราบรองการกราแล้วบกราสบองการโยตายกราแล้วบกรากราตายการโยสกอกราทั้งตอนตายบกสกอตอนตายกราการที่เป็นมินสบองสบายใจอยู่เพราะเรือครูนบองยังมากราบรองนาได้ตรึงไอ้ตายนั่งสกอแดงบานประกันตัวใดนั่งคงแต่วิญญาณจะคงเสกจัดใจกิโยตประกันมาดองเพียรชังบานดูจากนี่ไอ้จังเต้บ้านจีเวหาถ้าเชื่อกับท่านน่ะเตียนจีเตียนจุ่มปูซ้อมมาที่อ่อนเลิกประกันนี่โยมนะดักในกระดาษจะนมนั่งเวทไฟประซ้อมมันจะปูอ่องนาเต้ไอ้บ่ยึงเวหาเลิกใจประกันทิศนั่งอัดบ้านนี่จังโยมเพื่อกับท่านก้มเลิกประกันนั่งไอ้ได้แค่หาแต่ซองกับเตียนนั่งทะเลโดยจะสะพุดทะเลไปเนื้ออามากระดาษจุ่มนมซ้อมอัดจุ่มปูประกอบปูเชื่อกัดหรือก็ประครูวัดอาศัยสร้อยอัดเต้ส้มนิมนต์ชีพสัมตารังข่าวเวียปิญหาฉลาดหาฉลีไว้ไอ้จังเทียมกันนายชงอดีได้ปรวนุทายฉลอยมานังถาสะปวดกับท่านนังแองกิดักจอมเนจวบนังหัดประบาผสองหายเวจิกาสลายไอ้เทียมกันนายชงอไทยเจ๊ไอ้เจ้าดูจิพวดซองกับพวดไอ้เจดามได้สำรับประกินจิงหันเอาลูกช้างก็เวจีซองกับพอดจะจังตาไม่ก็จำไปตรายเลือกประกินตาได้อนุทัยบ่ว่าเข้าใกล้เนี่ยระเบียบไม่ได้อนุทัยสมรรถนี่ตกใจดันจะร้อยโยมมันดันสมานานชกเตะมือตัวอย่างนี้เจ๊ชงอตีดไอ้เจ้าจึงหันตอนละประกินตอใดไอ้เจ้าจุดโตสบองนั่งไม่ก็มันประกินตอใดพ้องตะปุ๊ดตรงสำแดงสกาตะตัวประกินเมียนปี
ระบบปราบประเกี่ยวกับชดเกะบริโภคนั่งระบบเดลิฟโจลคังขนมอันนั้นก็ลองปงก้อนนั่งเต้าจะไปกินต่อได้ไอเปียระบริโภคระบบเดลิฟโจลคังใครมันก็ลองปงก้อนเต็มบัดไปกินต่อได้ที่ถ้าแต่วิจารก็ลงโยบานได้โดยจะจานโดยจะสลับเปลี่ยนโดยจะแก้มบัดไปกินต่อเล็กดั่งแต่ก็ใบลงนั่งก็ลงโยปราบานได้ไอ้จำนายคลังระบบกลองฟงก็เตรียมจะประกันตัวยีคลาสมาตกนั่งไอ้เมียนสล็อตดอกจานปั่นเลือกมวยมาดองมวยมาดองตอนละครุบอาทมาช่างเอาจะบนเลือกตกนั่งประกันมองตั้งมันก้าวมาทานั่งกินดักทานั่งโอปมาตัดสล็อตวิริยมาจานมาจานกินเลือกมาจานนั่งประกันไอ้เจ้าบุบบะเชิญจานกินดักมาดองมาทานเลือกมาทานั่งประกันเอาไปจบกินดักตกนั่งเอาไปสนอกไปยังพองได้เลือกประกันธรรมชาติชอบไอ้จำเงี้ยมกาเต้คลาสตอลประกันมวยมาดองอาตมาตะเตื้อเตื้อจะมองอ่านลูตะเครื่องนั่งเตื้อเลือกกระชายประกันลงมาดองมาตรงมาดองมาตรงได้โยมนะเฮ้ยชัวร์ตะซ้อนั่งเตื้อประกันลงมาดองมาจันทร์มาดองมาจันทร์ได้บ้านพี่อ้อไอ้นุ่มบ้านจันทร์ไอ้ประกันลงมาดองวัดปูเชิดกั๊กตัวเมียนตาเมียโซนก็บ่ายได้โยมนะแต่แม่ลูกวัดดังได้โยมลูกวัดจะนอนเปรี้ยเมียนตมหน้าตาในขบายบวชนักเกศแสนรอง่ายเมียนมอนเงาเมียนนุ่มนิ้วตะดอกไอ้ฟอแปดย่างไอ้โลกนั่งโลกมือเคยเกศแสนยังบัดจะบันให้อันจำแต่โยตราเกศแสนหน้าตารูตราเกจจะบันโลกแต่โยชันไอ้สั่งเตอร์อักใช่ระบบละเรื่องบันบาดสายล้างเปลือกแต่บันบาดบัดโลกแต่โยชันไอ้สั่งตีดสายล้างแต่โยชันไอ้สั่งตีดกิจงอปทายีโลกมองนั้นทอดไอ้ทอดทุ่มไอ้ทุ่มมาแล้วเฮ้ยมันได้เคยบันบาร์เลยไอ้ทอดนั่นแบบปากเปียเฉยนะไปแม่ไงนั่งไอ้ทอดไปจะนอนเปรี้ยได้ยมนะทุ่มไปนอนเปรี้ยได้มันได้เคยแต่บันในพองเฮ้ยไม่จบบันโลกบันไอ้ช่างใจแต่รู้กิริยาตามโลกมือโลกหนึ่งโลกมือเต้าสับแต่กิคนโลกโอ้โลกนั้นโยระบอนตาระบอสงานแฟนขมเอาชันรอละไงดอลจังเตยโยมาก็สรับแต่กิโยเรื่องนุตริกาปรับประพุทธปองไอ้พิโคซองมองนุตโยสำแนงแซนขมเอาจมชานรอละไงบ้านมันเตยบันเนาะประพุทธตรงดังไอ้จังเถาถวยจังถวยลุกจะล้อบ่าจังปัญญาจะบาปมุยพิโคซองระบอกกะลองปงก็แต่ทาเกมบ้านประเกณฑ์มนาชานบ้านนี่เตยบัตรดอลจังเตยโลกก็กรบตามทางอ้อคนนี้ไปจบตัวละไงนั่งเตยนั่งกะลองปงก็รีไอ้ลูกตะนุปรีเสียตะนุครองดามชื่อคลายปตรีนั่นเป็นทะเลมอยเพราะกระโปรงไอ้เพราะกระรองเรือช้างไปอัดเนี่ยประกินอัดเนี่ยประกินประพุทธานั่นกระลองกงก็ตอนละเก็บประกินจังอัดดังเรื่องจังตะดอกประพุทธองอนุญาตเว้นบุคลายชื่อไปชื่อจักตรงครูนายมอยจังเรือช้างเต้จับไปกินประกินเต้องอนุญาตมวยเทศเมียนขนมกะปีมวยเทศทำบนโลกกันเมชื่อนุ่งเมียนคลายไอ้การไปไปชูมอกก็เรื่องชานบานได้ไปใช่ก็ได้เองก็ได้น่ะไอ้จังมอตะพี่เมียนเรื่องโลกมองนึกเชื้อบานก็องปัญญาฉบับนึงอ่ะนาประลองปงก็เตรียมแต่ประกินอ่ะนาบัดประลองปงก็บัดประกินโดยจะปนนึงน้องมาจ้าสมชีพสาธุเจริญพายอนุทานเนี่ยประกายฉลาดดังนั้นเนี่ยฉลาดจังเตอร์ขยมกันนาในรัตตะไตรก็ให้รัตตะปีรัวให้รัตตะชงอตะตีดดอลเลยชงอลเลยจังสัวนุทายแต่เตี้ยนุทายมันดอลเลยเย่หรือคลายชื่อจังพี่ยองกระดานชงอลชงอลได้นักคืนดอลเจนักคืนดอลกระทันตากระทันเดียนคลายได้หรือว่าก็อัดนุทายสมาตรีฉลาดพี่ยองกระนาถ้วยกระทันรอดองได้คืนคลายพ้องบาปคนมาจากคืนคลายอย่างนายปรับพี่ยองกระนาพ้องพี่ยองกระนั้นได้คืนคลายกระทันเน่สมนิมนต์ชีพสาธุอสมานตานุทายคืนคลายชื่อในสกอลคลายกับท่านได้ไอ้จังตีไอ้เจยอกบ่ตามพยองกระนายัวแลได้นะคลายกับท่านนั้นปะหายจะอ่านอีสองไอ้ไอ้จังพยองกระนาจองสู่อนุทายไตติบักพยองกระนายัวพาอ่านอีสองไอ้อนุทายช่วยสำรูลพ้องพรุ่งอนุทายนั้นเจียนอีสัตพ้องเจียนเศร้าสลาพ้องไอ้จังติขยมกระดาเอาอนุไทยไปเจียนไปมามือทาอาในซองกระทันบานตอนเนี่ยมือตายหรือตีไอ้ประมาณบานประมาณโสมารัตนีบ่ปัดประกันมาจ้าดอยจำรานไอ้จัง
กทวีตนำไอ้กิจองบานคลายเนี่ยทวีสายจองบานเสื่อเนี่ยจมหนุ่ยจองจมนั่งเนี่ยสวายนี่เราจมหนุ่ยนี่ไปจองตะบานจมนั่งเนี่ยดอลเนี่ยเรียนก็จองบานจมแน่ไอ้ดอลเนี่ยสัวบานทำแต่จะเน่าปกุลมาจ้าหอยขยมปะกะระนาหนึ่งชลาวิปะเกินหรือเรื่องอันหรือซองนั่นคือพอลบานในตาสมดายตัวเลือกพลายปะกะได้เติร์ดตัวหนึ่งหอยเนี่ยทวีเบิ่มบ้านเป็นกี่เม้าเยียตาคอมโตสูกัดผูกกัดระบับมาดอนแน่นั่งตั้งปิศาจอัมริกกุมีนสระขมายกุมีนขัดสัตว์เฟงเซิงคณีตีนน้องเมาแต่ปิโยธาบานอันอีซองนั่งไอ้บานกี่เมาไอ้บัวอ่อนอันอีซองเป็นกี่เมาหงกาได้ปองตรงสมไดทากาเชียนเรียจีเวกคำสัตว์ตุลกุฎโรซินจำเมตดาใบดาดักนอมเกทเวกทันนับปนเนบานอันอีซองฉันปองก็เลยสีมพี่เขาส่องแสงไล่มากราบตูท่าฟองเอ้ยการน้องเรื่องรายใช่ไหมส่งฟองอรัตเนียสมไดฟองก็สมไดทำมันเดินพี่เขาแสงไล่การน้องตะทากดกำซอดนะการจีเนะกำซอดตูรกดรอซีจำไม่จำเออตูรอซีจำสไลโอเคดอลตะเปิลตูรอซีจำสไลโอเคสระแต่เกี่ยวไอ้ทลายชนวนไอ้จังสอบครุบแบบปากกาตั้งนักเคยลงเศรษฐีอาเศรษฐีถ้ากายมาจากใจนั่นไงโยมนะไอ้จังตึกไปยูลูกไอ้ลูกลูกได้เคยเธอบนเธอเตียนได้ลูกดังนั้นลูกนี้มีตรอบสมบัติในจังศาสนาประพุทธปัตตมุตระของตระดังลายน้อยลูกกู้แต่เธอบนเธอเตียนกอบตกลาเตอร์มีตรอบประมาณก็ได้กิจมันพอดปีสลาเตนั่นลูกมาไงบานตะใบมาใช้หนังสำราญตะมันลุกพนังที่รงจำตะสลับโดยตะเนี้ยกรอก็ด้อยเมียนก็ด้อยปั่นแต่บะยืนบานฟื้นบ้อนสลับตึ้งอดเมียนไอจุยที่ตะใดตะเตะกรอบสมบัติมันเลยเกยตะงอไอจังเสร็จไทยนึกคืนตะอ้าบ่าจังยืนกระทือได้ถือบ้อนนะอ่ะแล้วถือบ้อนในบานบ้อนจานไอ้น้องท่ากระทันนั่นลุงนี่ถือกระทันตื้อต๊อกถือกระทันจับใจถือตึ้งนึกคืนปู่มาคิดถ้าบทเวกทันเจเจียทลาทเวบอลแต่มันในไอ้มันปรากเกะการล้างวิอดเนียดวิอดเมียนเนียดเมียนมันเกะวิกรอตั้งก้นก็ปนับบุบูลเกะเฟยโครนไอ้มันเจงเลยซ้อนนั่งเดี๋ยวบานแต่เนียดปนับวิกรอตรอบไอ้จังนึกเคยปู่มาแต่บุบูลปู่มาตั้งไปปู่ปู่มานั่งเอาไปจีดข่อยอาณาคตตั้งไปปู่มาตีดอังนาทเวกทันอย่ามือขณีจิมัดแพร่จีดนั่งจีดข่อยไปตั้งจิมัดแพร่สกอร์ขณีตีดคือเมียนปู่มาไอ้บุญเนี่ยอ่ะมวยน้อยเชียงเถื่อนเต้มวยเตี้ยเชียงในเปลี่ยนประมาณมวยเตี้ยเปลี่ยนในศาสตร์มวยเชียงเก่าดาราตัวประบุตัวเนี่ยเธอเตะมวยเนี่ยในศาสตร์มวยเปลี่ยนประมาณมวยกิธางอไปอันมันโจงจะเตะเรื่องกระทัดนั่นแบบขมิ้นบอลขมิ้นอันในซองไอ้ที่อันเธอที่อันเชื่อที่อ๋อเตะก็เชื่อกี่เตะเตะประบุเนี่ยเชียงเก่าเชียงเก่านั่นก็เธอไอ้สำลันใหญ่คณีนั่นแบบอัดเมียนเลยเธอดังได้แต่กระทันบานบอลช้านปนักเนียสมอานโมตเนียเตยอพ้องสมจำนายบอลพ้องเออจังกบานได้นายตัวโยจำนายบอลช่อไอจังยิงเคยดาอันในสองตีมุ้ยเนี่ยดักนอมเกยหนึ่งช่วยหายหอมเกยช่วยจัดใจเกยตีปีมาจากระทันไอตีใบอดเมียนลอยโจลเตะกรอนแต้มาอานโมตเนียกิสไรท่าอานโมตเนียลูกเอ้ยนึกยังท่าสาธุนึกยังบานบอลนะปันตำแมนสาธุไอสลาตเตอร์ที่โยมนะอานโมตเนียโลโก้สาธุสดาไปบานพ้องอาลือดกิธาแช่คลาดกินเยมอเตกิธาอานโมตเนียโลโก้สาธุประหยัดตะจวนอาชกายโลโก้สาธุโอ้ยฉบับน่ายีเอาลือดโลโก้โลโก้จองโอ้พลิกสดาไปคางดามโลโก้จองสาธุแล้วไอจังเมาตะปีเกนั่งใจบ่นเอาไปยังตะตัวละบานดอลกิทเวกทันกับปูดิฟัดนั่งกับจุยไฮกับทันกี้ตะดอลวอดเวทไวปิเข้าซองรวยสระมาจากกับทันโจตะตูสู้กับปูดฟองไอ้อานิซองกับทันเนี่ยทเวจังบานบนหน้าไม่เจาะแต่สามปุตปะแต่หมดตระตรงสำแดงท่าเยเจเนียสกับไม่ชันตาตัดทวานกับเทนใจวังเตเปตกข้าประมวลจันโตผู้ทวาเตเวโซมนุเซโซนรกาตีนั่งมาเชียยันเตกิธานนาเอาสมปตกับท่านปัฒนาในสิกใดซอกระแมงบานซอกมันเตอร์นรุมันเตอร์แปรตออกกายุบานกัดนองทานซั่วตั้งผมมวยจ้อนจ่อเมาปีเตวดาวันมากาชีมนุบอดิบอดิกรอบสมบัติลางยัวจิตใสไทยกับประเดี๋ยกระดมปีประเทียนนี้ถ้าประเดี๋ยประเทียนรถผมมกรอดจิตนักไทยได้เมียนยัวสามเมียนบอดิว่าท่านนางไอจีอาในซองระบอกกับท่านโอ้ยนางไอเมียนปัญญาชาติดดอกจังเตอร์มาจากกับท่านต้องโยมลือจังอตะมองทะยีกับเตอร์มาจากกับท่านบานอย่างนั้นเนาะเสียปัญญาช่วยดักนอมเกช่วยหายหอมคือปู่ปู่ในซัดโจ้จะเจ็ดปอง
บอกประฟองเราจำรานขยมฟองขอนช่วยดับนวมเกตีขยมฟองช่วยจัดใจเกช่วยให้หอมปนังทรงปัทนาบานตราชีพพุทธมองขนมกาลานาคตฟองเท้าสิกระได้ปัทนาระบองเนี้ยนังบานสมรัดโยมม้อยดาลกิโรซีเมียนบานเรียงเรียงคลุนเตเกสลาสลาเรียงคลุนเตยมจำเมื่อกำไปจัดใจอย่างไรมาจากกระทันเกี่ยวกาจิตเตบบดเนี่ยช่วยดับนอมหายห้องกระทันเกกาจิตเตบบดเนี่ยช่วยอนุโมทนีเนี่ยช่วยดับนอมเกนั้นโยมเนี่ยต้องช่วยจัดใจกาจิตเตบบดรีไอเชียงเถื่อนเต้มันตรำแต่มันอนุโมทนีเอารีกลเกทางที่สลับเต้าเจ้าปลีกได้ชุบได้สว่านานานั่งเต้าโอ้ยแต่กาจิตสัตคลาแต่เนื้อขนมเปรย์เนาะเออจำนายคางเชียงในเปลี่ยนประมันสลับเต้ากาจิตสัตว์ตะเซกแก่ดำตะเซกได้ตะเสียปรีกใบหยกพนมไอจำนายคางเปลี่ยนในสัตว์สลับเต้าแต่กาจีอามนุ่มมือยังหาตะเยะปรีใบสายหนึ่งกลายดองเพล้าจำลองมนุ่มดอลตะเชียงเก้าหายตะขมิ้นบานไอลุยโจกระทันเก้ก่อนตาทุโยบนเก้มากาจีมนุ่มโกนปนจิโกมันเนื้อโรซีเมียนบานสำบามนั่นในสวรรค์ภูมิในจิปูทวีดับตำแหน่งมันรู้ในทางสวรรค์นภูมิเตวดาตามไทยตาจินได้กี่ครัวเตวดาต้องทรมเพื่อกระทันอย่างมวยครีดอลจังเต้กิจองยิ่งไปเรื่องอันในซองมวยเทียนโยมเมินนักนะเนี่ยเพื่อกระทันก็ยังเคยเนี่ยช่วยหายก็เคยย้อยเนี่ยอันมวยตัวนี้ก็เคยยิ่งไปเนี่ยริกลเนี่ยชนีนี่อันเนี่ยคลาเคยกิจเพื่อกระทันมาชนีนี่งอบอันย้อยดังกระทันขโมยไอ้ตีนายเจนนายเจ้าอาธมากรณ์ท่านเนี่ยนาดกับท่านใต้ตีชนีนี่เนี่ยกับท่านช้ำเชียตลอดหมดลุ้นในบ้านการมาเชียช่องก้มตีเชยประชาวเก้ก้มตีดักตีนี้เก้เบื่อไอ้กับท่านตีเชียงเก้เบื่อไอ้บอลตีเชียงเก้ตีมือนี้เก้เนี่ยมีบอลเชียงหนึ่งเต้ามาเลือกลุ้นไอ้นี่ยมนะตีจะดักตีนี้เก้เถื่อขอบมีนะเถื่อขอบพลาวในเก้ทัวร์ละอ้อซอนะไอ้บานทัวร์บอลท้องตีเชยประชาวดักเก้ตะเกียงมันย่อจอไปเป็นเมาเลือกลุ้นไอ้เดี๋ยวเราบอกเก้จังบ่เอาจะกี่ยอดบ้านเอาไปเกมันยอดได้มันเอาจะล้วนไอ้เนี่ยเจ๊เก๊จังนะเอาจะเก๊เกมันยอดไอ้จังจ้องยัยปีเนี่ยเชียนนี่นั่งยัยไปกอดนั่งรอซีเมียนบานเต้ไปต่อไอ้แจ้บานอยู่ที่ไทยย้อยปนมุกขมายกันแย่แย่ขมายงิ่งเฮ้ยยัยปีเนี่ยขนมสระน้องเอาไปเมียนแต่ไทยมวยน้องเมียนโกงกับมอมสะอาดโอ้ยสะอาดนานาแต่ดังก็มันเอาได้สะอาดนะโอ้ยแต่ไทยสง่าสง่าแต่ดังมันเอาซะอาตะไทยขมายนั้นสาละบองปะทอยเดี๋ยวมันไปกันโลกไอ้เอาเบื่อเนี่ยสาเกมอ้อยอันขมายกันไงยังจะดังโลกไอ้เอาแต่จะดังไอ้เอาเนี่ยเรียบการวดสระอาตะไทยสาปัดคำมองงอบอันยังไปบีเซ่แต่หน้าอาขมายกันไงดังนู้ดเลือกโกงเอาจะไปบีเซ่เชียงอันอันเนี่ยสาตังฮาละอเชียงเบี้ยไม่ก็มันเลือกเอาแต่เอาอาขมายกันไงนั้นคำมองปะบัวปะปุ๊บเมื่อหอหลับไปกับใจอามวยตรงไหนบ้านเนาะชนีนีเบี้ยขมายเนี่ยสับพุ่มยังก้าเราไปเคยตึกสับไทยลงเนียลงเนียไอ้ที่ติดกระจับดักกบมาฮะคือเรื่องไอ้เงี้ยกลมมาซาลงเนียไอ้จ่อพลอนเกตีอากาศนั้นตีมดกรอละหามพลอนเกมีนมดโลตาไอ้เลือกโกนเอานกกระพงมาตามจับก็ตะเกียดดังเรื่องกระจับดักกบตั้งโลกแต่ไทยไอ้นั่งพี่ดอนมาลังเขาฮะผมเพิ่งมาช่วยบ้านบ้านแต่ไทยจือขย่มผมบัดพอตางถ้าตรอกสมบัติมันเลยโลกตั้งหรออ่าเบลล็อกช่วยบ้านก็เธอนะเกจับอยู่แต่บอกเจ้าขนมปรีมหาวอนยมกิบบัวปักกู้จับไปแต่ปลงขนมปรีไอชนีนี่เกจังนะร้อยเมียนแต่สลับไอเงี้ยโยมอ้อยเนี่ยเวกระทันเตือนนามาจะเห็นเตปตาไอเมตามือนั่งเนี่ยเวกระทันอย่ามวยคืนนั่งเตือนนามาจะเห็นเตปตาตามมือตามทายตานั่งดอกช้างเตปตานั่งคนนิมิตวิมีนเอาเลิกละเลิกวิมีนแต่สู้ทะเลสำลันขยมช่วยไหนย้อยไหนโรซีเมียนบานปนังไหนขวาตรอไปบานมารอขยมตีดอู้สำลันย้อยขยมขึ้นมาหน้ามารอคว้าตรอมารอโลกิกจับขยมยังมาเป็นแรงเจ้าท่าอ๋อดังไงกิจองชนีนายเอานายบินี่ปั้นตะเกียนั่งกระทันตะเชียงนายยี่นายกระทันจานนายบานเถื่อบ้อนเกียบานเถื่อบ้อนกระทันเนี่ยจังนายเนี่ยเมียนบ้อนกิชนีนายบานได้เลยขยมมาช่วยนายบ้านกัดเมย์เชื่อในขนมปรีนั่งเมียนเมย์ปรำประมุยปรับทะเลสำลันเมย์เชื่อนี่ตบระบอบตีปลาแนนาหกเมย์นี่การเตยจิตสดาน้าหกเมฆนี่ชี้จมือสอบยางน้าหกเมฆนี่รูปหล่อน้าหกเมฆนี่กาตจิตสว่างน้าหกเมฆนี่กาตจิตก๊อกวะยี่จังกาจะรูปสะอาดไอ้หกหกแต่เฮาตั้งรูปสะอาดเหม็นโดปอโดสมบูรณ์สะอาดลึกงมองกาจะเมฆหกแต่กาจิตสว่างดังใดเนี่ยการอันนี้ตั้งตกโยตั้งนายอยู่ตกกาปีคลุ้นเฮ้ยก็ห่อกระเดียดกัดเมฆม้าหยุบนั่งมาดอกดอกวิมีนระบบปมนั่งอะดอกเตียกลุ่นไอ้เต้าเตียกปะปนเจงมาสู่ธนาหน้านายเงินกายขยมนั่งพัดได้ยะ
เอ้ยปะปนนั่นมันบางทวีไอ้เหม็นปะได้ดิปะได้ขย่อมอ่ะขมายกันแย่ไหนสาดยังนั่งจ้องมาปะล้อมขย่อมอ่ะเอ้ปะได้นี่ปะได้มือเลยใช่ปะดอลแต่ปะไก่ได้ทรัพย์มายกตัวพลื้อหอดบานโจลประตูไปอินเตอร์กินมือหลอดสกอลเสียบแต่ปะลำล้างบานมือดังใช่ปะยีปะได้อันเหม็นลูกสะอาดมันเลยสะอาดสะอาดยังนั่งฟาวเกลมาดูมือตึงปรักอาปกขมายกรุดมามือหนึ่งกี้อันเนี้ยจับกี้เยอะเตอร์ปะแหลงก็นึกมามือหนึ่งกี้เลยนั่นลือทามวยขมายดียังจับเตอร์ปะแหลงก็ทำมาวิสาจิงมุ่นอ่ะตึงมือวะมาลบมือเคยยังเตอร์มนุมามือฉันก็ลวงสู้นี่สำลายเนี่ยกาคเนี่ยจับไอ้เตอร์ไอ้ขมายกันเนี้ยโอ้ยเสียบตาแล้วไอ้สะอาดอย่างนึงเมาพี่ไอ้ยไอ้นาทาเอ้ยสำลายเนี่ยไอ้จับคเนียเตอร์นั้นคเนียนั้นวิเคลียนเป๊ะขนมไตรออดไอ้หอบใจตาดาวเรือในเรือนุบไปในเบนหอบเตอร์ไปจอมมาทนำตัดทวยสะอาดจังเตอร์ดอลทายจังตื้อเมียนทนามตะปะไก่ปะนังฟ้องไอ้โจมเมียนดาวคลามันนะนี่ดาวติงตุ่ยหมอเออขยมมามาฟ้องขยมมามาฟ้องตะดาวมันคือเนื้อปลูโยมมามาเนี่ยมามาเนี่ยหายแต่จองสะอาดจะทายาปกขมิ้นตุ่ยพลานหมอขยมมามาได้ขยมมามาได้บ้านมามาเมื่อกี้อาจเมียนตกอยู่ได้ด่าขนองมอดตะปีครุบเลือแบบเต้ดอลแต่เลือเตยอยู่ไม้เมียนไอ้ขนาดปูช้างลำมอดแต่แน่นติ๊กสกีบแต่นอนติ๊กลำมดแซบแต่เจนร้องเจนก็ตุยมดโหลดลำเบี้ยมไปนั่งแต่งอกาเตยจีสปาแต่งอดาวสากรรมเปียตอนห้อมจะนอนน้องอ่ะไอ้แน่เงือบลางโชว์แต่แน่เนี่ยแต่งอคนี้มือแค่ไหนเนี่ยไอ้มันฟื้นบอลมาชนิดนี้คือเนี่ยฟื้นบอลในจังอ่ะส่งไปแต่ปะพวกมัดแพะเกมเนี่ยทะเลาะหายกับท่านอยู่มือไปชิดมันก็กินเนื้อแต่ตามช่วยได้ยงแค่ไหนกาจีเตะมาได้เนื้อตามช่วยทีละไอ้จังบานทันนังไอ้เนี่ยชีนี่กี้บาปลุนไอ้เนี่ยทั้งออกคณีเอ้ยจะบาปประกำระบอกกอดได้จับเป็นตัวเปลี่ยนขนมปรีเตอร์ย่อตะดาขนมปรีเตอร์เนยสวามาย่อจังเตอร์ให้มันโยมจองกาจิสวาได้อ๋อให้ไปจองกาจิสวาเมื่อตรีกุลบอลเกมแมนเซนเดนอยู่ได้ไอ้ปะหายจะมันจองไอ้ไปจองกาจิสวาแมนลุยพูลุยระบาดเมาที่ตรีกุลเอ้ยสัตว์จองกาจิมนุสเตปได้จังเนี่ยได้มาโจลสะดอกมุ้ยโจลุยโจลกะนอไม่กิทักยมบมเรอกี้บอระวาเกี้ถ้าออดเต้เมกทันก็เมียนได้บานบอลเฉินยังเมกทันก็เมียนได้ตันนะบานนะยมย่อสปุตกระจามุ้ยตะลุกเฮ้ยบานเจ้มามาโจลสปุตกระทันเกนังอ่ะบานจิตไทยนังปัจจบอลระบายครอนะยมรอซีเมนนังปัจจบอลมองระบายครอบานจิตไทยสดายตะลันนะนั้นตันนะบานเนี่ยจำสมัยเกเต้สดายมองเตียนนอไปชีดมนบานคลุกตะไรมาดมดอลละเคยเกหายกระทันออดเมียนไอ้เกกาดอับลกตำไรนึงมาด้อมโยมาฉละเธอประดับด่ามาจุลแต่หายกระทันกีดอลเตอร์เตอร์โยมาอีก็สลับแต่อันนามุยโน่เป็นปืนมอดงอปอาญอยมันนังยิ่งหายกระทันใส่ที่เอ้ยลกตำไรมาด้อมเธอไอ้มาจากกระทันไหนได้เช็คมาคีไอ้นอเรือเจ้าคังเชลมั้งอดลอยเธอกระทันในคอมปานลกตำไรมาทำมาหายกระทันในกระทาไอ้เทียบคังมั้งมุกเลยนี่จะมั้งดอลละคังเกตไปเจตร้อมหายไอ้ตังคังนึกหายมุกขยือเนาะหายกับท่านต่อจอมก็ได้ปัญหาตั้งมุกขยือดอลแต่สลับมอมกาจิตสดายดอยซาอานิซองเถื่อกับท่านกาจิตสดายปัญดาหายปัญดาคังเกปัญดาตั้งมุกขมายไอ้ไอ้ขยือมอจังนะบ้านกีท่าสดายตั้งมุกขยือมอได้ไปเรื่องคังนั่งไงไอ้จังโยมือแต่พลุกตำไรมุ้ยกับบ้านอานิซองได้ไอ้ขยมกนาสำแดงนี้จิตทอมมีทัดทานจิตปกเลียทัดทานไปจิตทอมมีทัดทานฟองตรงสำแดงในสุวรรณตานานาเพื่อกับท่านเมียนรูปชอมลุมปอลอลาตะจ่าตะจองเผาพองซอมรมชาติสืดปรุงพริกละอตังปลอมปอสมบอลลังเวซาดวัดตู้เฮาติวันตู้นานาสมบอลชมุทาอ้อยปอนานาสมปุ๊บชมุทาอ้อยปอสมบอลมวยตีท่าสรูปตาเมียนรูปนึงละอกระเลงมือเยตานารูปละอตั้งอภิเคราะห์ดอลจ่าดังไอเฮาตั้งจิตมุนกับท่านเฉินจึงยืนง่ายไอยืนนึงใส่ละโดยกอดกับท่านยืนจ่ายกอดไอตีใบสะซอนทานหน้าสันทานตรงตรีนึงเวลามอมต้อยก็มันต้อยทมก็มันทมทอดก็มันทอดกลมก็มันกลมเตื้อก็มันเตื้อเป๊ะแวงก็มันแวงเป๊ะใครก็มันใครเป๊ะละมอมไอมวยติดแจกกับบัตรีจีฮาวเต้หนังบานการจิตสดาแจกกับปอดจิตใสไทยเขาไปได้ไปที่นี่ไปได้ไปที่นั่นประมุกรถจิตสดาแผ่นได้ไอมวยติดนอกตีปรามนอกเกฮาแต่กับปัญญาวิสาตโตเมียนปัญญาเอาฉลาดโยมนัดฉลาดฉาบแจกฉาบจำจะนำฉาบบ้านลางอยู่ในไพร่ดิบันเด็ดไอ้จำนายตีประมวยเนาะแกเอาแต่เฮปิเขาอุปสรรคปฏิบัติเชี่ยเฮปิเขาตอนศาสนาประพุทธองนามุยไอ้หนึ่งไอ้เนี่ยเธอกับท่านเก็บบัตรนรกบัตรแปดอโศกไก่เดรชานเก็บบัตรตะโกนเท้าเทียบมโนยเติร์กบานคาตะโกนขปงขปูสำแดงปัญญาใจเจ้าสังคมตาปะหาจินแรงสัวยางประสันจะสัวทิศก้มแมนสัวธรรมาได้ปะหาจะสัวปองนักขังขอมาสมนิมนต์ชีพสาธุเชียร์พายน้องไทยเที่ยงปะไก่เล่าเกิดตระเทียมจะลาเล็กลาซักดึกสั่งโลอะไรลูกมาลองมาลองนะ
ปยานุภาปกายานนั้นเพียงชนะต้องบูงสูงต้องตีปนาไทยสามในปริทุนตรัมโมวัดอารามตั้งบังบูภูมิภูมิแทนในคิวใบใบไทยสามนุภาไอไอบัวหล่อโหดเลยรักคนใดขอแจงเงียบอยู่มากลาพร้อมไปแจ้งเตะเพียร์แล้วมันจอมในบทพ่อต้นบทที่ถนนหายนำไปนั่นมันจอมพ่อกับพระไทยเจ้าอนัตตุทายมันจอมอนุทายบทต้นบทที่คือชาวโดยยาวออกสางไงยะไปแจ้งเตะเพียร์กระดาษประไม้ประมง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 นำไปแล้วตื้อจิ้วจับพวกตะนอมพวกปากกาเลยเชื่อแต่ร้ายแล้วพวกประตูเหมือนยากนั่นพบประกาศในเชื่อระบอบยุ่งปรับใจระบอบขอบคุณมาจ้าสร้างเพลย์พร้อมเตียงต่อพบประกาศในเชื่อระบอบขอบคุณมาจ้าทุกพร้อมในคู่ตามในบทความน้องออกการนี้ในเกมที่ส่งมาพบประกาศในเชื่อถนุกอนุมูทะเลียบอลกอล์ฟในยามวิ่งเทปบอลกอล์ฟนั้นตื้นจูนจะพบพบประกาศในเชื่อระบอบออนลูกเงียบยุ่งหยิบปุ่นระบอบสามเตียงนู้นทางประเทศกัมพูชายืนไกลเท่าไรกันประเทศไกลในสหรัฐอเมริกาปกปักการเชื่อมแจ้งผมเปิดตลาดทางเราพบผมเปิดตลาดทางมาได้ต้องมาทำมูทะเลียบนกอล์ฟไอ้ต้องไปมาประกาศในกรงสัตว์ประเทศทุกเกี่ยวมนุษย์พื้นที่ของเราประกอบตลาดในไรซ็อกบริบูรณ์ตลาดสมาร์ทไอยูเอ็นมายามมายามเป็นเชฟบนกอล์ฟนั้นบางทีบางคนมาจ้างนักแจ้งคิวรอลูกนำบนครุกรุกรุกจะอ้อพร้อมเตียงยูเตนชื่นบังที่สาวไอ้เจนพร้อมทางยูเตนบังชื่นบังไรแต่บังแต่ใจจูบจับเนี่ยพอจูบบังขอซ้อนข้ามกับท่านอาเทียนนี่ก็ต้องมาจูบปัตยาเท่านั้นใส่ใจซอกใส่ใจเข็มร้านซอกเตียงประปวนไรใส่กองจานปรกไรต่ออ้อเตียงเจ็บเตียงง่ายกว่าตาประการไรปรกต่ออ้อแต่ตอนเลยพูดแต่พอแต่ไรบุญปากกาให้ปกินเปิดปกุลมาจากรูปหอครองนายประตูบ้านในสมาธิลายไม่ปากกามนุษย์เทวดาเปลี่ยนเปลี่ยนปกุลมาจากมันเยียบยิ้มปุถุบริสัทปัตนาเปิดนาสมาธินาประตูบ้านของนายด้วยตูบลอกปัตนาของใบอัคาลอยเมียยางทองมาตีสนาเดชตาทองตีสนาในเทียมกระดาษมาตีเอาคนใดคนใดตอนนวัตจอมสังขารคนใดไอ้ที่